ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިނިސްޓްރީ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗާއިން ކުރިއަށް ގެންދާ ފަހި ދަނޑުވެރިކަމުގެ ދެވަނަ ޕްރޮގްރާމަށް މަރުޙަބާ. މި ޕްރޮގްރާމް ހުށަހެޅުމަށް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ރީޒާ ޢަލީ. މި މަހުގެ 15 ވަނަ ދުވަހަކީ ރާއްޖޭގެ ދަނޑުވެރިންގެ ދުވަސް. ދަނޑުވެރިންގެ ދުވަހާ ގުޅުވައިގެން ފަހި ދަނޑުވެރިކަން މި ނަމުގަ މި މަހުގެ ފަސްވަނަ ދުވަހުން ފެށިގެން ކުރިއަށް މިގެންދާ މި ޚާއްޞަ އޮންލައިން ސެޝަންތަކުގެ ސިލްސިލާގަ މިއަދު މައުލޫމާތު ދިނުމަށް ހަމަޖެހިފައިވަނީ މުޑުވަތްކުރުމާ ރާއްޖެއާ ގުޅޭ ރަނގަޅު މުޑުވަތްތަކާ ބެހޭ މައުލޫމާތު. މި ސެޝަންތަކުގެ ދިގުމިނަކީ ދޮޅު ގަޑިއިރު. އެއް ގަޑިއިރު ޚާއްޞަކޮށްލާފައިވާނީ މުޑުވަތްކުރުމާ ރާއްޖެއާ ގުޅޭ ރަނގަޅު މުޑުވަތްތަކާ ބެހޭ ޕްރެޒެންޓޭޝަން ހުށަހެޅުމަށް. މި ޕްރެޒެންޓޭޝަން ކުރިއަށްދާއިރު، މައުޟޫޢާ ގުޅޭ ސުވާލު ކުރައްވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން މި ލައިވް ފީޑްގެ ކޮމެންޓްސް މެދުވެރިކޮށް ސުވާލު ކުރައްވަމުން ގެންދަވާ. ސެޝަންގެ ފަހު 30 މިނިޓްގަ މި ސުވާލުތަކަށް ޖަވާބު ހޯދާދިނުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. މިއަދުގެ މައުޟޫޢާ ގުޅޭ މައުލޫމާތު ދެއްވާނީ މިނިސްޓްރީގެ އެގްރިކަލްޗަރ އޮފިސަރ ޢަބްދުލް ލަތީފް މޫސާ. ޢަބްދުލް ލަތީފް މޫސާގެ މައިގަނޑު މަސައްކަތަކީ ދަނޑުވެރިކަމުގެ ދާއިރާއިން މީހުން ބިނާކުރުމާ، ގަސް އިންދާ ހެއްދުމުގައި ހިމެނޭ އެކި ކަންކަމުގެ މައްޗަށް ބިނާކޮށް ދިރާސާ މަސައްކަތްތައް ކުރުމާ، ދިރާސާތަކުގެ އަލީގަ އެއްކުރާ މައުލޫމާތުތައް ދަނޑުވެރިންނާ ހަމަޔަށް ވާސިލްކޮށްދިނުން. ތައުލީމް ހާސިލްކޮށްފައިވަނީ ހައިޓެކް އެގްރިކަލްޗާގެ ދާއިރާއިން އިންޑިއާގަ. ޢަބްދުލް ލަތީފް މޫސާ މިނިސްޓްރީގަ ހިދުމަތްކުރައްވަން ފެއްޓެވީ 2003 ވަނަ އަހަރު. މި ހިސާބުން ޕްރެޒެންޓޭޝަން ހުށަހެޅުއްވާ ދެއްވުމަށް ޢަބްދުލް ލަތީފް މޫސާޔާ ހަވާލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ރީޒާ. މި އަހަރުގެ ދަނޑުވެރިންގެ ދުވަހާ ގުޅިގެން ކުރިއަށް މިގެންދާ ފަހި ދަނޑުވެރިކަން ޕްރޮގްރާމްގެ ދެވަނަ ސެޝަންއަށް މަރުޙަބާ. މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކަން ހަމަޖެހިފަ މި މައުޟޫޢަކީ މުޑުވައްކުރުން. މި މުޑުވައް ހޯދުމުގެ މުހިއްމު ކަމާ ގަސް މުޑުވައް ކުރެވޭ ގޮތްތައް. އެހެން ގޮތަކަށް ދަންނަވާނަމަ ގަސް ގިނަކުރާ ތަފާތު ގޮތްތައް. މިއަދުގެ މައުޟޫޢާގެން ކުރިއަށް ދިއުމުގެ ކުރިން އެންމެ ފުރަތަމަ ހަމަ މި މައުލޫމާތު ދިނުމުގެ ސެޝަންގަ ހިމެނޭނެ ބައިތައް، މައުލޫމާތު ދެވޭނެ ބައިތައް ކުޑަކޮށް ފާހަގަކޮށްލަދޭނަން. އެގޮތުން މުޑުވައް ހިޔާރުކުރުމުގަ ފަރުވާތެރިވުމުގެ މުހިއްމުކަން، މުޑުވައް ހިޔާރުކުރުމުގަ ވިސްނަންޖެހޭ ކަންތައްތައް، އަދި ރާއްޖެއާ ގުޅޭ މުޑުވައްތަކާ ބެހޭ މައުލޫމާތު، އޭގެ އިތުރުން ތަފާތު ބާވަތްތަކުގެ ގަސްތައް ގިނަކުރާ ގޮތްތަކާ ބެހޭ ގޮތުން ކޮންމެވެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް މިއަދު ހިއްސާކޮށްލަން މަސައްކަތް ކުރާނަން. ފުރަތަމަ ގަސް، ރަނގަޅު ދަނޑުވެރިކަމަކަށް ނޫނީ ރަނގަޅު ނަފައެއް ލިބޭ ދަނޑުވެރިކަމަކަށް ރަނގަޅު މުޑުވަކެއް ހިޔާރުކުރުމުގެ މުހިއްމުކަމަށް ބަލާއިރުގަ، މި ރަނގަޅު މުޑުވަކެއް ފުރަތަމަ ހިޔާރުކޮށް، އެ މުޑުވައް ހޯދާ، އެ ސިއްހަތު ރަނގަޅު ގަހެއް އުފެއްދުމަކީ ދަނޑުވެރިކަމަށް މި ވަރަށް މުހިއްމު ކަމެއް. އެގޮތުން ސިއްހަތު ރަނގަޅު ގަހަކީ މި ފައިދާ ލިބޭ، ފައިދާ ބޮޑު ދަނޑުވެރިކަމެއްގެ އެންމެ މުހިއްމު އެއް އަސާސް ނޫނީ ބިންގަލޭ ބުނެވިދާނެ. މި ގަސްތައް ހެއްދުމަށް ކުރަންޖެހޭ ހޭދަޔާ ސީދާ ގޮތުން ގުޅުން ހުރޭ މި ރަނގަޅު، ސިއްހަތު ރަނގަޅު ގަސްތަކެއް އުފެއްދުން. އެގޮތުން ކުރިއަށް ދަނޑުވެރިކަމުގަ ހިމެނޭ ތަފާތު މަސައްކަތްތައް އަދި ކުރަންޖެހޭ ތަފާތު ހޭދަތައް ކުޑަވެގެންދޭ. ގަސް ހެއްދުމުގެ އެކި މަރުހަލާތަކުގަ ގަހެއް ހެދި ބޮޑުވެ، އެ ގަހެއްގެ މޭވާ އަޅާ، މޭވާ ކެނޑުމާ ހަމަޔަށް ދާއިރުގަ، މި ތަފާތު ގިނަ މަސައްކަތްތަކެއް ހިމެނޭ މި މަސައްކަތެއް ދަނޑުވެރިކަމަކީ. އެއީ ނިސްބަތުން ބުރަ މަސައްކަތެއް. މި ބުރަކަން އިތުރަށް ބުރަވެގެންދޭ ރަނގަޅު، ސިއްހަތު ރަނގަޅު ގަސްތަކެއް މި އިންދަން ނުލިބިއްޖެ ކަމަށް ވެއްޖެ، ނޫނީ ނުއުފެއްދިއްޖެ ކަމަށް ވެއްޖެ. ދެން އޭގެ އިތުރުން އަބަދުވެސް މި ރަނގަޅު ފެންވަރުގެ ތަރުކާރީ ނޫނީ މޭވާ މި ލިބެނީ، ރަނގަޅު މަތިވަރެއް މި ލިބެނީ، މިދެންނެވި ކަންތައްތައް ރަނގަޅު މުޑުވަކެއް ހިޔާރުކޮށް، ރަނގަޅު ގަސްތަކެއް އުފެއްދިގެން. އެހެންވީމަ، މި އާހިރު ނަތީޖާއަކަށް މިވަނީ އެ ހައްދާ އެއްޗެއް ނޫނީ އުފައްދާ އެއްޗެއް ވިއްކުމަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދޭ. މި ރަނގަޅު ގަސްތަކުން ލިބޭ ފެންވަރު ރަނގަޅު ތަރުކާރީ ނޫނީ މޭވާ މާކެޓާ ހަމަޔަށް ގެންދަން ލިބިއްޖެ ކަމަށް ވެއްޖެ. އެގޮތުން ފުރަތަމަ މުޑުވައް ހިޔާރުކުރުމުގަ އެންމެ ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަންތައްތަކަށް ބަލާއިރުގަ، މި އަޅުމެންގެ މޫސުމާ ތިމާވެއްޓަށް މި އެބަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. ދެން މި ޒަމާނަކީ ދަނޑުވެރިކަން ވަރަށް ބޮޑަށް ކުރިއަރާފައި ޒަމާނެއް. މީގެ 20 30 އަހަރު ކުރިއާ އަޅާ ބަލާއިރުގަ މުޅިން ތަފާތު ދަނޑުވެރިކަމެއް މި ކުރަނީ. މި އަޅުމެން ވެސް ހަމަ މީގެ މި ވިއްސަކަށް އަހަރު ކުރިއަށް ބަލާއިރު ރާއްޖޭގަ ވެސް ހަމަ ކުރަމުން އައި މޫސުމީ ދަނޑުވެރިކަމެއް. މި ވަރަށް ހަރަދު ކުޑަ ގޮތަކަށް މިހާރު މި ޒަމާނުގަ ބޭނުން ކުރާ ވަރަށް ގިނަ މި ގަސްކާނަޔާ ބޭހާ އަދި އެނޫން ވެސް ވަރަށް ގިނަ މި ތަކެއްޗާ ނުލާ ކުރަމުން ފަސޭހަ ދަނޑުވެރިކަމެކޭ އެއްގޮތަކަށް ބުނާކަމަށް ވަންޏާ ބުނެވިދާނެ. އެހެންނަމަވެސް މި ޒަމާނުގަ މި ދަނޑުވެރިކަން ތަރައްގީވެފަ ހުރި މިންވަރުން މި އެންމެ ބޮޑަށް ތަރައްގީވި އެއް އޭރިއާ ނޫނީ އެންމެ ބޮޑަށް ތަރައްގީވެފަ ހުރި އެއް ކަންތައް މި މުޑުވައް، ތަފާތު ވައްތަރުގެ މުޑުވައްތައް. މި އެކަމަށް ހާއްސަ ކުންފުނިތައް ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ހަމަ މި ދަނޑުވެރިކަމަށް ބޭނުންކުރާ މުޑުވައްތައް އުފެއްދަން ހާއްސަ ކުންފުނިތައް މި އެބަ އޮޕަރޭޓް ކުރޭ. އެގޮތުން މި އެފަދަ ކުންފުނިތަކުން މުޑުވައްތައް އުފައްދާއިރުގަ އަބަދުވެސް މި ވަކި ވަކި ގޮތްތަކަށް ސެލެކްޓްކޮށްގެން މި ވަކި ކަހަލަ ބޭނުންތަކެއް ފުދޭ ގޮތަށް ވަކި ކަންކަމަކަށް އަމާޒުކޮށްގެން މުޑުވައްތައް އެބަ އުފައްދާ. އޭގެ ތެރެއިން މި އެންމެ އަބަދުވެސް އެންމެ މުހިއްމު ކަމެއް މި ދެނީ ދުނިޔޭގެ އިތުރުވަމުންދާ އާބާދީއަށް މި ބޭނުންވާ ކާބޯތަކެތި މި ފޯރުކޮށްދޭން މި ބޭނުންވާ މި ބިން އަބަދުވެސް ހަމަ ދަނޑުވެރިކަމަށް ބޭނުންކުރާ ބިން އަބަދުވެސް ކުޑަވަމުން މިދަނީ. ދުނިޔޭގެ އާބާދީ އިތުރުވާ ވަރަކަށް ދަނޑުބިމަށް ބޭނުންކުރެވޭ ބިން މަދުވަމުން މިދަނީ. މީހުން ދިރިއުޅެން މި ރާއްޖެ ބެލިކަމަށް ވިޔަސް ހަމަ ރަށްރަށުން އިތުރު ބިން ނެގުމުގެ ސަބަބުން ދަނޑުވެރިކަމަށް އޮންނަ ބިން ކުޑަވެގެން މިދަނީ. އެހެންވީމަ ދަނޑުވެރިކަމަށް ބޭނުންކުރާ ގުދުރަތީ ވަސީލަތްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު މި އެއް ވަސީލަތް ކަމަށްވާ ބިން މި ހެޔޮގޮތުގަ ބޭނުންކުރަން ކުޑަ ބިންކޮޅެއްގަ މި ގިނަ މިންވަރަކަށް މި ތަކެތި އުފެއްދޭނެ ގޮތްތައް އަބަދުވެސް ހޯދަން މަސައްކަތްކުރޭ މުޑުވައް އުފައްދާ ފަރާތްތަކުން. މީގަ އެންމެ ބޮޑު ޒިންމާއަކަށް ހަވާލުވެފަ މި އޮންނަނީ މި މުޑުވައް އުފައްދާ ފަރާތްތައް. އެހެންވީމަ މި އަޅުމެން ރާއްޖޭގަވެސް މި ދަނޑުވެރިކަމެއް ކުރަން ބަލާއިރުގަ އެންމެ ފުރަތަމަ އެންމެ މުހިއްމު ކަމެއް ދޭން ވީ ކަމަކީ ރާއްޖޭގެ މޫސުމާ ތިމާވެއްޓަށް މި އެ ހޯދާ މުޑުވަކަކީ ގުޅޭ މުޑުވަކެއްތޯ. ދެން ރާއްޖޭގެ ބިމަށް ބަލާއިރުވެސް ރާއްޖޭގެ ބިމަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކާ ބަލާއިރުގަ އަޅާ ކިޔާއިރުގަ ނިސްބަތުން ދެރަ ބިންގަނޑެއް. މިގޮތުން މިކަހަލަ ކަންތައްތައް އެންމެ ހާއްސަ ސިފަތައް، އަޅުގަނޑުމެންގެ ވެއްޓަށް ލިބިފަވާ ހާއްސަ ސިފަތައް. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ ރާއްޖެއަކީ ނިސްބަތުން ހޫނުގަދަ ގައުމެއް، ޓްރޮޕިކްސް ގައުމެއް. އެހެންވީމަ އެންމެ ފުރަތަމަ ސެލެކްޓް ކުރާ ނޫނީ ހިޔާރު ކުރާ މުޑުވަކެއްގަ ހުންނަން ޖެހޭނެ ސިފައެއް އެއީ ހޫނު މޫސުމުގަ، ހޫނު މާހައުލުގަ ހެދޭ މުޑުވަކަށް. އޭގެ އިތުރުން މި ދެރަ ފަސްގަނޑަކާ ބޮޑަށް ގުޅޭ މުޑުވައްތައް ހިޔާރު ކުރުމަކީ ދަނޑުވެރިކަމަށް ކުރަންޖެހޭ ހޭދަ ވަރަށް ބޮޑުތަނުން ކުޑަވެގެން ދާނެ ކަމެއް. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑުމެންގެ ދަނޑުވެރިންނަށް ވެސް އަބަދުވެސް އޮންނަ ގޮންޖެހުމެއް ނޫނީ މި އަބަދުވެސް ހާސިލް ކުރަން ބޭނުންވާ ކަމެއް އެއީ އުފެއްދުންތެރިކަން އިތުރުކުރުން. އުފެއްދުންތެރިކަން އިތުރުކުރުމަށްޓަކާ މިހާރު ރާއްޖޭގެ ބާޒާރަށް ބަލާއިރުގަ ބާޒާރުން ލިބެން ހުރި ގިނަ މުޑުވައްތަކަކީ ރާއްޖެއަށްވުރެ ބިމުގެ މުއްސަނދިކަން މާ މަތީގަ ހުރި ގައުމުތަކަށް މި އަމާޒު ކުރެވިފަ ހުރި މުޑުވައްތަކެއް. އެ މުޑުވައްތައް އަޅުމެން ވެސް އިމްޕޯޓް ކޮށްގެން ދިވެހި ދަނޑުވެރިން ވެސް ހައްދަން މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ އެއާ ގުޅިގެން އެބަ އާދޭ މި ތަފާތު އިތުރު ކަންތައްތަކެއް. އެގޮތުން ރާއްޖޭގެ ބިމުގަ މިދެންނެވި ފަދަ މުޑުވައްތައް ހައްދަން އެކަށީގެންވާ ވަރަށް ބިމުގަ މި ކާނާގެ ފެންވަރު ނޫނީ ކާނާ އެކުލެވޭ މިންވަރު، އެހެން ގޮތަކަށް ދަންނަވާނަމަ ސޮއިލް ފާޓިލިޓީ މި އެވަރަށް ނުހިމެނޭތީވެ، އެބަ އިތުރު ކާނާތަކެއް ދޭން ޖެހޭ. ގަސް ކާނާއަށް ހަމަ ނިސްބަތުން ބޮޑު ހަރަދެއް ދަނޑުވެރިކަމުގެ ދިވެހި ދަނޑުވެރިން ވެސް އެބަ ކުރޭ. ދެން އޭގެ އިތުރުން ހޯދާ މުޑުވަކީ ކޮންގޮތަކުން އުފައްދާފަ ހުރި މުޑުވަކެއްތޯ؟ ތަފާތު ގޮތްގޮތުން މުޑުވައްތައް އުފައްދާފަ އެބަ ހުރޭ. މި އެހެންވީމަ އެމީހަކު ބާޒާރުން އެ ގަންނަ، އެ ދަނޑުވެރިޔަކު ބާޒާރުން އެ ހޯދާ މުޑުވަކީ ކޮން ގޮތަކަށް އުފެއްދިފަ ހުރި މުޑުވަކެއްތޯ؟ އޭގެ ދެވަނަ ދަރިފަސްކޮޅެއް ބޭނުން ކުރެވޭނެތޯ؟ ނޫނީ އެއީ ހަމައެކަނި ފުރަތަމަ ދަރިފަސްކޮޅު ބޭނުންކޮށްފަ، ދެން އަނެއްކާވެސް ދަނޑު ހައްދަންވީމަ، ނޫނީ އެ ބާވަތެއް ހައްދަންވީމަ އަނެއްކާ ބާޒާރުން ގަންނަން ޖެހޭ ކަހަލަ މުޑުވަކެއްތޯ؟ މިކަހަލަ މައުލޫމާތުތައް އެބަ ހޯދަން ޖެހޭ. މި އޭގެ އިތުރުން ހަމަ މި މުޑުވައް އުފެއްދުން ވަރަށް ބޮޑަށް ތަރައްގީވެ ކުރިއަރާފަ ހުރިއިރުގަ ހަމަ މި އެބަ އުފައްދާފަ ހުރޭ އެކި ބަލިތަކަށް. މިސާލަކަށް ކަރާގެ ބައެއް މުޑުވައްތައް އުފައްދާފަ އެބަ ހުރޭ. ކަރަޔަށް އެންމެ އާންމުކޮށް ދިމާވާ ދެ ބައްޔެއް ނޫނީ އެއް ބައްޔަކަށް ވަރަށް ބޮޑަށް ކެތްކުރެވޭ ކަހަލަ ގޮތަކަށް. އެހެންވީމަ، ބާޒާރުން މުޑުވައް ހޯދަން މަސައްކަތް ކުރާއިރުގަ މިކަހަލަ ސިފަތަކެއް ހުރި މުޑުވަކެއް މި ހިޔާރުކުރުމުގެ ފުރުސަތު އޮތްކަމަށް ވެއްޖެއްޔާ، އެއީވެސް ވިސްނުން ބަހައްޓަންވީ ދިމާއެއް. އޭރުން ހަމަ ގަސްތައް ހައްދަމުން ދާއިރުގަ އެ ބަލިތައް ކޮންޓްރޯލް ކުރަން ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ބޮޑަށް ކުޑަކުރެވޭނެ. ދެން އޭގެ އިތުރުން އެންމެ މުހިއްމު ސިފައެއް އަބަދުވެސް ދަނޑުވެރިކަމެއް މި ކުރަނީ ނޫނީ ގަސްތަކެއް މި ހައްދަނީ މި ގޯތި ތެރޭގަ އޮންނަ ކުޑަ ހުސް ޖާގަކޮޅުގަ ކާން ބޭނުން ކުރަން ނޫން ކަމަށް ވެއްޖެއްޔާ، ނަފާއެއް ހޯދަން. އަދި ގޯތި ތެރޭގަ އެކަށީގެންވާ ވަރު ހުސް ޖާގަކޮޅެއް އޮންނައިރު ގޯތި ތެރޭގަ ވެސް ގިނަ ފަހަރަށް މި ކުރަނީ ކެއުމުގެ އިތުރުން ކޮންމެވެސް ވަރެއްގެ ނަފާއެއް ހޯދަން. އެހެންވީމަ، އެމީހަކު ހައްދާ އެއްޗަކީ، އުފައްދާ އެއްޗަކީ ވިއްކޭނެ އެއްޗެއްތޯ. ދެން މި ރާއްޖޭގަ ހަމަ މި ރާއްޖެ އުފެދިފައި އޮތްގޮތުން ދަތުރުފަތުރުގަ ހުރި މި ގޮންޖެހުންތަކާ އެއްކޮށް ހަމަ ދަތި މައްސަލައެއް ރާއްޖޭގެ މާކެޓް އޮވެމެ، މާކެޓަށް ވާސިލުވުމުގެ ދަތިތަކެއް އެބަ ހުރޭ. އެހެންވީމަ، މި ދަތިތައް ހުރުމާ އެކީގަ އަދި މިކަން ވަކިން ބޮޑަށް އެބަ މުހިއްމުވޭ. ފަސޭހައިން ވިއްކާލެވޭނެ ސިފަތަކެއް ހުރި އެއްޗެއްތޯ ތިމާޔަށް މި އުފެއްދެނީ. އެކަން އެބަ ޔަގީން ކުރަން ޖެހޭ. މި ހިސާބުން ގަސް އުފައްދާ ގިނަކުރާ ގޮތްތަކަށް ބަލާއިރުގަ މައިގަނޑު ދެގޮތަކަށް ގަސް މި ގިނަ ކުރަނީ. އެއްގޮތަކީ މުޑުވައް އޮށް ބޭނުންކޮށްގެން، އެއަށް މި ކިޔަނީ ސެކްޝުއަލް ޕްރޮޕަގޭޝަން. މިގޮތަށް މުޑުވައް އޮށް ބޭނުން ކުރާއިރުގަ ރާއްޖޭގަ މިހާރު މި ހައްދާ ތަރުކާރީގެ ގިނަ ބާވަތްތަކެއް މި ހައްދަނީ ހަމަ ބާޒާރުން މި ރާއްޖެއަށް އިމްޕޯޓް ކޮށްފަ ހުރި މުޑުވައްތައް ހޯދައިގެން އެ މުޑުވައްތައް ބޮޑަށް. ދެން ވަރަށް މަދު ބާވަތެއް މި މިރުހުގެ ބައެއް ވައްތަރުތައް ނޫނީ ޒުވާރި، ދޮނަޅަ މިކަހަލަ ވަރަށް މަދު ވައްތަރުތަކެއް ކުރިއްސުރެ ދިވެހިން ހައްދާ ބައެއް ރާއްޖެއަށް ހާއްސަ ނޫނީ މި ރާއްޖޭގެ ވެރައިޓީތަކޭ ބުނެވޭ ކަހަލަ ވަރަށް މަދު ބާވަތްތަކެއް ކޮންމެވެސް ވަރަކަށް އަދިވެސް ދަނޑުވެރިން ހައްދާ. އެކަމް ހަމަ ދަނޑުވެރިކަމުގަ މިހާރު މުޑުވައް ކުރަން ބޭނުންކުރާ ގިނަ މުޑުވައް އޮށްތަކަކީ ހަމަ 90% ގާތްގަނޑަކަށް އެއީ ބޭރުން އެތެރެކޮށްފަ ހުންނަ އެކި ގޮތްގޮތަށް އުފައްދާފަ ހުންނަ މުޑުވައްތައް. ދެން ގަސް އުފައްދާ އަނެއް ގޮތަކީ ގަހުގެ އެހެނިހެން ބައިތައް ބޭނުންކޮށްގެން. އެގޮތުން މި ގިނަ ފަހަރަށް ގަހުގެ ގޮފި، ގިނަ ވައްތަރުގެ ގަސްތަކުގަ މިގޮތަށް ގަހުގެ އެހެނިހެން ބައެއް ބޭނުންކޮށްގެން ގަސް ގިނަ ކުރާއިރުގަ މި ބޭނުންކުރަނީ ގަހުގެ އޮފި. ދެން ބައެއް ކަހަލަ ގަސްތަކުގަ ގަހުގެ އަޑިއަށް ފައިބާ ކޮންމެވެސް ބައެއް ނޫނީ ގަހުގެ މުލެއް، ބަނބުކެޔޮ ގަސް ކަހަލަ ބައެއް ގަސްތައް އުފައްދާއިރުގަ ގަހުގެ މުލުން ބައެއް އިންދައިގެން މުލުން އާންމުކޮށް ގަސް މި ފަޅަނީ ވެސް. ގަސް ގުދުރަތީ ގޮތުން ވެސް ބަނބުކެޔޮ ކަހަލަ އެއްޗެއް މި އިތުރުވަނީ. އެހެންވެ މުލުގެ ބަޔަކާ އެއްކޮށް ދެން ނޫނީ މުލުން ބައެއް ކަނޑާލާފަ މި މުޑުވައް ބެޑެއްގަ އިންދައިގެން އޭގެން ކުރިފެޅުވުން އެކަހަލަ ގޮތްގޮތަށް މި ގަހުގެ އަޑިއަށް ފައިބާ މޫ ނޫނީ މި ގޮނޑިގަނޑެއް ކަހަލަ ބައެއް ބޭނުންކޮށްގެން ބަލްބެއް ކަހަލަ ބައެއް ބޭނުންކޮށްގެން ގަސް އެބަ އިތުރުކުރޭ. އޭގެ އިތުރުން ބައެއް ކަހަލަ ގަސްތައް ހާއްސަކޮށް މި ބަގީޗާގެ ތެރެއަށް ދާ ބައެއް ކަހަލަ ގަސްތައް. އޭގެ ތެރޭގަ ވަރަށް ގިނަ އިންޑޯ ޕްލާންޓްސް އެބަ ހުރޭ. ފަތުން ނޫނީ މައިގަނޑުން ބަޔަކަށް ކުޑަ ބަޔަކާ އެއްކޮށް ފަތެއް އިންދައިގެން ގަސް ގިނަ ކުރެވޭ ކަހަލަ ވައްތަރުތައް ވެސް އެބަ ހުރޭ. ދެން މި އެހެންވީމަ ގަހުގެ މި ކޮންމެވެސް ބައެއް ބޭނުންކޮށްގެން ގަސް ގިނަ ކުރުމަށް މި ކިޔަނީ ވެޖިޓޭޓިވް ޕްރޮޕަގޭޝަން. އެހެންވީމަ މީ މައިގަނޑު ދެ ގޮތަކީ ގަސް އުފައްދާ ނޫނީ ގަސް ގިނަ ކުރަން. ދެން މި ދެގޮތަށް ބަލާއިރުގަ އެބަހުރޭ ބޮޑެތި ތަފާތުތަކެއް. އެހެންވީމަ އެމީހަކު ހާސިލް ކުރަން އުޅޭ ބޭނުމަކާ ގުޅޭ ގޮތަށް މި ކޮން ގޮތަކަށްތޯ އެމީހަކު ގަސް ގިނަ ކުރާނީ އެބަ ނިންމަން ޖެހޭ. ދެން މީގެ މައިގަނޑު ތަފާތުތަކަށް ބަލާއިރު އަބަދުވެސް މުޑުވައް އޮށް ބޭނުންކޮށްގެން ގަސް އުފައްދަން ފަސޭހަވާނެ. އެއާ ހިލާފަށް ގަހުގެ އެހެނިހެން ބައިތައް ބޭނުންކޮށްގެން މުޑުވައް ކުރުމަށް ނިސްބަތުން އުނދަގޫވާނެ. އޭގެ އިތުރުން ގިނަ އަދަދެއްގެ ގަސް އެއްފަހަރާ އުފައްދަން ވެއްޖިއްޔާ، މިސާލަކަށް ގޮފި ރޯކޮށްގެން އުފައްދާ ބާވަތެއް، ޖަމްބްރޯލް ކަހަލަ އެއްޗެއް. ރާއްޖޭގަ މިހާރު އާންމުކޮށް ހައްދާ ޖަމްބްރޯލްގެ ވައްތަރުތައް މި ހަމަ ބޮޑަށް ތައިލެންޑުގެ ނޫނީ ބައެއް ބޭރު ގައުމުތަކުގެ ވަކި ސެލެކްޓެޑް ވައްތަރުތަކެއް ޖަމްބްރޯލް ކަހަލަ މޭވާޔަކަށް ބެލިޔަސް މި ހައްދަނީ. މި ކުރީގަ ރާއްޖޭގަ ޒަމާނުއްސުރެ ހައްދަމުން އައި ދިވެހި ޖަމްބުރޯލްގެ ވައްތަރުތައް މިހާރު ހަމަ ގިނަ ރަށްރަށަކުން ނުފެނޭ، ވަރަށް ބޮޑަށް ނެތި ގޮއްސި. އޭގެ ރަހަޔާ އޭގެ ސައިޒަށް ބަލާއިރުގަ އެއަށްވުރެ އިމްޕްރޫވްޑް ވައްތަރެއް ނޫނީ، އެއަށްވުރެ ހުރިހާ ގޮތަކުން ބަލާއިރުގަވެސް މި ރަހަޔަށް ނޫނީ ސައިޒަށް މި ވިއްކަން ބަރުދަނަށް ބަލާއިރުގަވެސް އެއަށްވުރެ ރަނގަޅު ވައްތަރުތަކެއް ލިބެން ހުރީމަ އެކަހަލަ ވައްތަރުތަކެއް މި ހައްދަނީ. ދެން އެގޮތަށް ހަމަ ޖަނބުރޯލު ކަހަލަ އެއްޗެއް ގިނަ ފަހަރަށް ގޮފި ބޭނުންކޮށްގެން މި އުފައްދަނީ. އެކަހަލަ އެއްޗެއް ގިނަ އަދަދެއްގެ ގަސް އުފައްދަން ބޭނުންކޮށް، މިސާލަކަށް މި 500 ނޫނީ 1000 ގަސް އުފައްދާއިރުގަ ވަރަށް ގިނަ ގޮފިތަކެއް، ވަރަށް ގިނަ ގޮފި ބޭނުންވާނެ. އެހެންވީމަ މި މައިގަސް ނޫނީ މަދަ ޕްލާންޓް ގިނަ އަދަދަކަށް ބޭނުންވޭ. ދެން މި އެކަމަކު މި އޮށުން ގަސް މުޑުވައް ކުރާ ކަމަށް ވަންޏާ 500އެއްހާ ގަސް ނޫނީ 1000އެއްހާ ގަސް ގިނަ ކުރަން ހަމަ މި ވަރަށް ވަރަށް ފަސޭހައިން ގެންގުޅެވިދާނެ އެކަމަށް ބޭނުން ކުރެވޭނެ މުޑުވައް. ވަރަށް ވަރަށް ނިސްބަތުން ވަރަށް ކުޑަކުޑަ މި މިންވަރެއް މުޑުވައް އޮށަށް ބަލާއިރު. އެކަމަކު ގަހެއްގެ ގޮތްޕަށް ބަލާއިރުގަ މި ބޮޑު އަދަދެއް ވެއްޖިއްޔާ އޭގަ ވަރަށް ގިނަ ދަތިތަކެއް އެބަހުރޭ. ދެން އޭގެ އިތުރު މުޑުވައް އަބަދުވެސް ރައްކާކޮށްފަ އެބަ ބެހެއްޓޭ. މި ބޭނުން ވަރަށް އިންދާފަ ބާކީ ވެއްޖިއްޔާ އޮތްތައް ރައްކާ އެބަ ކުރެވޭ. އެކަމަކު މި އެހެން ރަށަކުން މިސާލަކަށް ނޫނީ އެހެން ގައުމަކުން ޕްލާންޓިން މެޓީރިއަލް ނޫނީ ގޮފިކޮޅުތަކެއް ހޯދާއިރުގަ އޭތި ލިބުމަށްފަހު އަވަހަށް ލަސްނުކޮށް އޭތި ހިކުމުގެ ކުރިން އެބަ އިންދަން ޖެހޭ. އެހެންވީމަ މީވެސް ގިނަ އަދަދެއްގެ ގަސް އެއްފަހަރާ އުފައްދަން އުނދަގޫވާ ސަބަބެއް. ދެން އޭގެ އިތުރުން މުޑުވައް އޮށް ބޭނުން ކުރީމަ އޮންނަ އެއް ޑިސްއެޑްވާންޓޭޖް ނޫނީ މި ގެއްލުމެއް ގަސް ފޯދުން ލަސްވުން. މިހާރު ވަރަށް ގިނަ ފަހަރަށް ފެންނާނެ ވަރަށް ކުޑަކުޑަކޮށް ބާޒާރުގަ ވިއްކަން ވެސް ތަފާތު ވައްތަރުގެ މި ލިނބޯ ގަސް ކަހަލަ ނޫނީ ފޭރު ގަސް ކަހަލަ އެއްޗެއް ހަމަ ބާޒާރުގަ ގަސް ވިއްކަން އެބަހުރޭ ވަރަށް ހަމަ ނިސްބަތުން ކުޑަކުޑަ ޕޮޓެއްގަ އިންދާފަ، ވަރަށް ކުޑަކުޑަކޮށް ގަސް އިންދާ މޭވާ އަޅާފަ. ދެން މިގޮތަށް އާންމުކޮށް މި މޭވާ އަޅަނީ ފޯދިފަ ހުންނަ ގަހެއްގެ ބައެއް ބޭނުން، ގޮފިގަނޑެއް ބޭނުންކޮށްގެން، ގޮފިކޮޅެއް ބޭނުންކޮށްގެން. ދެން ގަހެއް ހެދި ބޮޑުވާއިރުގަ އަބަދުވެސް ހަމަ އިންސާނުންނެކޭ އެގޮތަށް އިންސާނުން ވެސް ހަމަ މި ވަކި ވަރަކަށް ބޮޑުވެ ހަށިގަނޑުގަ ވަކި ކަންތައްތަކެއް ފުރިހަމަވީމަ ދަރިފަސްކޮޅު މި އިތުރު ކުރެވޭނެ. ކުދިން މި ލިބެނީ. ހަމަ އެގޮތަށް ގަސްގަހާގެހި ވެސް ހަމަ ބޮޑުވަމުން އައިސް ގަހުގެ ތެރޭގަ ވަކި ކަހަލަ ހޯމޯންސްތަކެއް އުފެދި، މި ވަކި ކަހަލަ އެންޒައިމްސްތަކެއް އުފެދި، ވަކި ކަންތައްތަކެއް ގަހުގެ ތެރޭގަ ފުރިހަމަވީމަ ގަހެއްގެ އުފެއްދުންތެރިކަން ނޫނީ ގަސް މި ފޯދަނީ، ގަހުގަ މާ އަޅަނީ. އެހެންވީމަ މި ފޯދިފަ ހުރި ގަހަކުން ގޮފިކޮޅެއް ނަގާފަ މި ގަހެއް އުފައްދާފި ކަމަށް ވެއްޖެ، އެ ގޮފިކޮޅެއްގަ މި ފާހަގަކުރި ހޯމޯންސް ނޫނީ މި ބޭނުންވާ ސިފަތައް ހުންނާނެ. އެހެންވީމަ އަބަދުވެސް ފޯދިފަ ހުރި ގަހެއްގެ ބައެއް ބޭނުންކޮށްފިއްޔާ އެ ގަހެއްގަ މި މާ އަޅާ މޭވާ އަޅަން ވަރަށް ކުރު މުއްދަތެއް މި ބޭނުންވާނެ. އެއާ ހިލާފަށް ހާއްސަކޮށް މޭވާ ގަސްތަކުގަ އޮށަކުން ގަހެއް އުފައްދާފިއްޔާ ވަރަށް ދިގު މުއްދަތެއް. އަނބަށް ބަލާއިރުވެސް ރާއްޖޭގަ އާންމުކޮށް އަނބު ހައްދާ އުޅޭ ގޮތުން 4-5 އަހަރެއް އެބަ ހޭދަވޭ އަނބު އޮށެއް އިންދާގެން އެ ގަހުގަ އަނބު އަޅަން. އެކަމަކު ފޯދިފަ ހުރި އަނބު ގަހަކުން މި ރަނގަޅު ސައިޒެއްގެ ގޮފިކޮޅަކުން ގަހެއް ގިނަކޮށްފިއްޔާ ހަމަ މި އަހަރެއް ދެ އަހަރެއް ތެރޭގަ ރަނގަޅަށް މެނޭޖްކޮށްގެން ހައްދާފިއްޔާ އެބަ މި އަނބު ކާން ލިބޭ. އެހެންވީމަ މިކަހަލަ ތަފާތުތަކެއް އެބަހުރި. އޭގެ އިތުރުން ވަރަށް ވަރަށް މުހިއްމު ތަފާތެއް އަދި ވަރަށް ގިނަ ފަހަރު ހަމަ ވަކި ގަހެއް ތިމާޔަށް ފެނިގެން އެ ގަހުގަ އެ އަޅާ އެއްޗެއް ރަނގަޅުވެގެން އޭގެ ފެންވަރު ކަމުގޮސްގެން މި އޭގެ ގަހެއް ބޭނުންވެގެން އުޅޭއިރުގަ އެ ގަހުގަ އަޅާ މޭވާޔަކުން އޮށް ނަގާގެން ގަހެއް އުފައްދާގެން މި ދެންނެވި ދިގު މުއްދަތް ހޭދަކޮށްފަ އޭގެ އެއްޗެއް އަޅާއިރުގަ ވަރަށް ގިނަ ފަހަރަށް އެމީހަކު އެ ބޭނުންވި އެއްޗެއް ނުލިބޭ އެބަދޭ. އެމީހަކު އެ މި ހޯދަން އުޅުނު މޭވާގެ ރަހަ ނުލިބި އެބަދޭ، ނޫނީ އޭގެ ކުލަ ނުލިބި އެބަދޭ. ހަމަ މިސާލެއްގެ ގޮތުން ނެގިދާނެ އަނެއްކާވެސް ޖަނބުރޯލު. ޖަނބުރޯލުގަ ރާއްޖޭގަ މިހާރު ހައްދާ ބޭރު ވެރައިޓީތަކަށް ބަލާއިރުގަ އެބަހުރޭ ވަރަށް ރަތް ކުލަ ގަދަ، މި ވަރަށް ކުޑަކުޑަ އޮށެއް އޮންނަ، ނޫނީ އޮށެއް ނުހުންނަ، މި ކާބައި ބޮޑު ޖަނބުރޯލުގެ ވައްތަރެއް. ދެން އެބައުޅޭ ތަންކޮޅެއް ފެހި ކުލާގަ ހުންނަ، ވަރަށް ބޮޑު އޮށެއް އޮންނަ، މި ބޮޑު އޮށެއް އޮތީމަ އޭގަ ޖަނބުރޯލުގަ ކާބައި އެބަ ކުޑަވޭ. އެހެންވީމަ މިގޮތަށް މި ބުނާ ރަތް ކުލާގެ މި ފެންވަރު ރަނގަޅު ޖަނބުރޯލު އޮށެއް އިންދާގެން ބައެއް ފަހަރަށް ފޯދޭއިރުގަ، 3-4 އަހަރު ވެފަ ފޯދޭއިރުގަ ހަމަ އެ މައިގަހުގެ ސިފަތައް ނުލިބި އެބަދޭ. އެކަމަކު، އެކަހަލަ ގަހަކުން އެމީހާ ބޭނުންވާ ސިފައެއް ހުރި ގަހަކުން ގޮފިކޮޅެއް ނަގާފަ ގަހެއް އުފައްދާގެން އޭތި ހައްދާއިރުގަ، އެ ގަހުގަ ހުންނާނެ މައިގަހުގެ ހުރިހާ ސިފަތަކެއް. އެއީ ހަމަ އެއް ޖެނެޓިކް މެޓީރިއަލް. އެހެންވީމަ، މިކަހަލަ ބޭނުންތަކުގަ ގަސް އުފައްދާއިރުގަ އަދި ވަކިން ހާއްސަކޮށް ހަމަ އެބަ މުހިއްމުވޭ އެ ގަހުގެ މުޑުވައް އޮންނަން އެހެން ބައެއް ބޭނުން ކުރަން. އެހެންވީމަ އަބަދުވެސް އެމީހާ އެ ކުރަން އުޅޭ ބޭނުމަކާ އެމީހާގެ މަގްސަދާ އެބަ ގުޅުން ހުރޭ ކޮން ގޮތަކުންތޯ ގަސް ގިނަ ކުރާނެ، ކޮން ގޮތެއް ބޭނުންކޮށްގެންތޯ. ދެން މި ފުރަތަމަ މުޑުވައް އޮށް އުފައްދާފަ އޮންނަ ގޮތްތަކަށް ކުރިން ވެސް ފާހަގަކޮށްފި މި ވަރަށް ދަނޑުވެރިކަމުގެ ވަރަށް ކުރިއަރާފައި ދާއިރާއެކޭ. މި ތަފާތު ގޮތްގޮތަށް އެބަ މުޑުވައް އޮށް އުފައްދައޭ. ދެން މި މުޑުވައް އޮށް އުފައްދާފަ އޮންނަ މައިގަނޑު ގޮތްތަކަށް ބަލާއިރުގަ މި އެބަ ހިމެނޭ އޯޕަން ޕޮލިނޭޝަން އަދި F1 ހައިބްރިޑް. އޯޕަން ޕޮލިނޭޝަންއަކީ ހަމަ، އޯޕަން ޕޮލިނޭޝަންގެ މިސާލަކީ އަޅުގަނޑުމެން އާންމުކޮށް މި ހައްދާ ގިތެޔޮ މިރުސް ގަހެއް އިންދާފަ، އެ ގަސް ހެދިފަ މިރުސް އެޅީމަ، މިރުހެއް ދޮންކޮށްގެން އޮށް ނެގީމަ އެއީ އޯޕަން ޕޮލިނޭޓެޑް މުޑުވަކީ. އެއްވެސް ކަހަލަ ގޮތަކަށް މި އެއްވެސް ވަރަކަށް މާޖޯޑުވުން ކޮންޓްރޯލެއް ނުކުރަން، ހަމަ ހުޅުވިފައި މާހައުލެއްގަ މި ގުދުރަތީ ގޮތުން މާޖޯޑުވެގެން އެ އުފެދޭ މޭވާއިން އޮށް ނެގުން އެއީ އޯޕަން ޕޮލިނޭޝަން. ދެން ހަމަ ބާޒާރުގަ މިހާރު ވިއްކަން ހުންނަ މި އިމްޕޯޓެޑް މުޑުވައްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ F1 ހައިބްރިޑް. މި ސްލައިޑުގަ މި ފެންނަ ފޮޓޯއިން މެލަން މުޑުވައް ޕެކެޓެއްގެ ފޮޓޯ ފެންނައިރުގަ މި އޭގަ އެބަ ފެނޭ F1 ހައިބްރިޑް މެލަން އޭ ޖަހާފަ އިންދާ. F1 ހައިބްރިޑްގެ މާނަޔަކީ މިކަހަލަ މުޑުވައް ޕެކެޓަކުން އިންދާފަ ގަސް ހެދިގެން އޭގަ މެލަން އެޅީމަ، އެ މެލަންއިން އޮށް ނަގައިގެން ދެވަނަ ފަހަރަކަށް އިންދާކަށް ބޭނުމެއް ނުކުރެވޭނެ. އިންދަން ބޭނުން ނުކުރެވޭ ސަބަބަކީ، ދެން އެ ސައިޒްގެ ނޫނީ އެ ފެންވަރުގެ މެލަންއެއް ނުލިބޭނެ. މިކަހަލަ މުޑުވައް އުފައްދާފަ މި ހުންނަ ގޮތަކީ ވަކި ވަކި ސިފަތަކެއް ލިބިފަ ހުންނަ ވައްތަރުގެ ގަސްތައް އެއް ބާވަތެއްގެ، މިސާލަކަށް މެލަންގެ މި ވަރަށް ވަރަށް ކުދި އެކަމަކު ފޮނި ވައްތަރަކާ، ދެން މިހުރީ މި އެހާ ރަހަ ރަނގަޅު ނޫން އެކަމް ވަރަށް ސައިޒުން ބޮޑު ވައްތަރެއް. މި ދޭތި ކްރޮސް ކުރީމަ މި ދޭތީގަ މި ދެވެލުގަ ހުންނަ ސިފަތައް ދެން އެ އުފެދޭ މުޑުވަކަށް ލިބޭނެ. އެހެންވީމަ އެކި ފަހަރު މަތިން މި ބޭނުންވާ ސިފަތަކެއް ހޯދޭނެ ކަހަލަ ގޮތަކަށް މާޖޯޑުވުން ކޮންޓްރޯލް ކޮށްގެން މި ކްރޮސް ޕޮލިނޭޓް ކޮށްގެން އުފައްދާފަ ހުންނަ މި މުޑުވައްތައް މި F1 ހައިބްރިޑް މުޑުވައްތަކީ. F1 ހައިބްރިޑް މުޑުވައްތަކުގަ މި އެނގެން ޖެހޭ އެންމެ އަސާސީ މައުލޫމާތަކީ އޭގެ ދެވަނަ ދަރިފަސްކޮޅެއް ބޭނުމެއް ނުކުރެވޭނެކަން. މިކަހަލަ މުޑުވައްތައް އެއް ދަރިފަސްކޮޅު ބޭނުން ކުރެވޭނެ. އެ ޕެކެޓަކުން އޮށް އިންދާފަ، ދެން އެ ހެދޭ ގަހުގައި އަޅާ މޭވާއިން އޮށް ނަގައިގެން ދެވަނަ ފަހަރަށް ބޭނުމެއް ނުކުރެވޭނެ. ދެން އެބަހުރޭ މި އަޅުގަނޑުމެންގެ ތެރޭގަ މާ އާންމު ނޫނަސް މިހާރު ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ މި ޖެނެޓިކަލީ މޮޑިފައިޑް މުޑުވައްތައް. ހާއްސަކޮށް ބައެއް ކަހަލަ ވައްތަރުތައް، ވަކި ހާއްސަ ވައްތަރުތައް، މި ބައެއް ޓޮމާޓޯގެ ވައްތަރުތައް ނޫނީ މި ޒުވާރީގެ ބައެއް ވައްތަރުތައް. ދެން މި ޖެނެޓިކަލީ މޮޑިފައިޑް މުޑުވައްތަކީ އަދި ތަންކޮޅެއް އެޑްވާންސްކޮށް، ތަންކޮޅެއް މި އުނދަގޫ މަރުހަލާއެއްގެ ތެރެއިން ތަންކޮޅެއް ސައިންސް ހިމެނޭ ގޮތަށް މި ކޮށްފަ ހުންނަ މަސައްކަތެއް. ދެން މި އަޅުމެންގެ ތެރޭގަ ބާޒާރުގަ، ރާއްޖޭގެ ބާޒާރުގަ އެހާ އާންމެއް ނޫން މި ކަހަލަ މި ޖެނެޓިކަލީ މޮޑިފައިޑް މުޑުވައްތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން ބޮޑަށް މި ވިސްނަންވީ އޯޕަން ޕޮލިނޭޝަން މުޑުވަކެއްތޯ މި ބޭނުން ކުރަނީ ނޫނީ F1 ހައިބްރިޑް މުޑުވަކެއްތޯ. ދެން ވަރަށް ގިނަ ފަހަރުގަ ބާޒާރުން މުޑުވައް ޕެކެޓް ގަންނައިރުގަ އެބަ ހުރޭ އެއީ F1 ހައިބްރިޑް މުޑުވަކެއް ވެއްޖެ އޭގަ ރީއްޗަށް ލިޔެފަ. އެހެންވީމަ އެ މައުލޫމާތު އެނގުން ވަރަށް މުހިއްމު. ދެން ހަމަ ބާޒާރުގަ ވިއްކަން ހުންނަ ހުރިހާ ބައެއް ފަހަރަށް މި ވިސްނޭ ގޮތެއް އެ ބާޒާރުގަ މުޅިން ވެސް މި ހުންނަނީ F1 ހައިބްރިޑް މުޑުވައްތަކެއް. އެއީ ވެސް މުޅިން ރަނގަޅު މައުލޫމާތެއް ނޫން. ހަމަ ހާއްސަކޮށް މި އިންޑިއާ، ލަންކާ މި ކަހަލަ މި އަވަށްޓެރި ގައުމުތަކުން އެބަ ހުރޭ ހަމަ ގެނެސް، ހާއްސަކޮށް ތޮޅިމިރުހުގެ ވައްތަރުތައް ނޫނީ ބައެއް ކަހަލަ ތަރުކާރީ ތޮޅީގެ ވައްތަރުތައް ހަމަ އޯޕަން ޕޮލިނޭޓެޑް މުޑުވައްތައް. އެހެންވީމަ އެކަހަލަ މުޑުވަކެއް އެއީ ރާއްޖޭން ބޭރުން އެތެރެކޮށްފަ ހުރި އެއްޗެއް ވިޔަސް އޭގެ ދެވަނަ ދަރިފަސްކޮޅު ހަމަ ބޭނުން ކުރެވޭނެ. ހަމަ މި މުޑުވައް އޮށް ނަގަމުން ހަމަ އޭތި ގިނަ ޒަމާންތަކެއް ވަންދެން ބޭނުން ކުރެވޭނެ. ދެން މި ފޮޓޯއިން އެބަ ފެނޭ ތިނެސްކަން ނޫނީ ހަތަރެސްކަނަށް ހުންނަ ކަރާ. ދެން މިހެން ހަމަ ސިފަ ތަފާތުކޮށް ހުންނަ ކޮންމެ ފަހަރަކީ އެ ޖެނެޓިކަލީ މޮޑިފައިޑް މުޑުވަކަކަށް ނުވެދާނެ. މިހާރު ކަރައެއްގެ އެއްޗެއްގެ ސިފަ އެބަ ތަފާތު ކުރޭ އެ ސިފައިގެ ކަވަރެއް ކަރާގެ ބޭރުގަ ނޫނީ މެލަންގެ ބޭރުގަ މި އަޅުވައިގެން ފޮއްޓެއް ނޫނީ އެހެން އެ ބޭނުންވާ ސިފަޔަކަށް އިންނަ މި ކަވަރެއް އަޅުވައިގެން އެ ގޮތަކަށް އެބަ ސިފަ ބަދަލު ކުރޭ. ދެން އާންމުކޮށް ޖެނެޓިކަލީ މޮޑިފައިޑް މުޑުވައްތައް މި ހުންނަނީ ހަމަ އާންމުކޮށް އެ އެއްޗެއް ގުދުރަތީ ގޮތުން ހުންނަ ސިފަ ނޫނީ ކުލަވެސް ބަދަލުކޮށްފަ އެބަ ހުރޭ. އެކަމަކު މިކަހަލަ އެއްވެސް އެއްޗެއް ބޭނުން ނުކޮށް ހަމަ މި އެ ގަހުގެ ޖީންސްތަކަށް ބަދަލު ގެނެސްގެން، އެ ޖެނެޓިކަލީ އިންޖިނިއާ ކޮށްގެން އެކަހަލަ ތަފާތުތަކެއް ގެނެސް އެބަހުރޭ. ދެން މި އެންމެ ރައްކާތެރި އެއްޗެއްތޯ މިގޮތަށް އެވަރަށް އޭގެ އަސްލަށް ބަދަލު ގެނެސް ހުންނަ މުޑުވައްތަކީ އެހާ ރައްކާތެރި އެއްޗެއްތޯ ނޫންތޯ؟ އެއީ ހަމަ އަބަދުވެސް މި ކަމާ ބެހޭ ތަޖުރިބާކާރުންގެ މެދުގަ ބަހުސް ކުރެވޭ މި މައްސަލައެއް. ދެން ބަލާލަމާ ހައިބްރިޑް އަދި އޯޕަން ޕޮލިނޭޝަން މުޑުވަކުގެ ތަފާތުތަކަށް. މި ހައިބްރިޑް މުޑުވަކުގަ މި އެ މުޑުވަކެއް އިންދައިގެން އެ ލިބޭ މޭވާގެ ސިފަޔާ ސައިޒާ އެހެން ވެސް ސިފަތައް އޭގެ ކުލަޔާ ބައްޓަމާ ރަހަޔާ އެއްގޮތްވާނެ. އެކަމަކު އެއާ ހިލާފަށް އޯޕަން ޕޮލިނޭޓެޑް މުޑުވަކެއް އިންދާ ކަމަށް ވަންޏާ މޭވާގެ ސިފަޔާ ސައިޒް ތަފާތުވުމުގެ ފުރުސަތު އޮންނާނެ. ދެން މި އެހެނިހެން ސިފަތައް އޭގެ ކުލަޔާ ރަހަޔާ މިކަހަލަ ކަންތައްތައް ވެސް ބަދަލުވުމުގެ ފުރުސަތު އަބަދުވެސް އޮންނާނެ. ދެން މި ހައިބްރިޑް މުޑުވައްތައް އެބަހުރޭ ބަލިތައް ޖެހުމުގެ ފުރުސަތު ކުޑަކުރެވޭ ގޮތަށް. މި މިސާލަކަށް ބަލަމާ ހިނގާ ކަރާގެ ވައްތަރެއް. ކަރަޔަށް އާންމުކޮށް ޖެހޭ އެއް ބައްޔެއް ނޫނީ ދެ ބައްޔެއް ވަރަށް ބޮޑަށް ކެތްކުރެވޭ ކަހަލަ ގޮތަކަށް. މި އެކަމަކު، މިކަހަލަ ގޮތަކަށް ނޫން ހަމަ އޯޕަން ޕޮލިނޭޓެޑް މުޑުވަކެއް ވެއްޖެޔާ މިކަހަލަ ސިފައެއް ލިބިގެނެއް ނުވޭ. ދެން ހައިބްރިޑް މުޑުވައްތައް މި ސެލެކްޓިވްކޮށް މި އެ މުޑުވައް އުފައްދާއިރުގަ ހަމަ އެ މި ލާފަ ހުންނަ ސިފައިން އެ އަވަހަށް ފޯދޭ. ހަމައެކަނި މި ބޮޑެތި މޭވާ ނޫނީ ބޮޑެތި ތަރުކާރީ އަޅާ ބަރުދަން ރަނގަޅު އެއްޗެއް ނޫން. އޭގެ އިތުރުން އަވަހަށް ފޯދޭނެ ސިފަތަކެއް ހުންނަ ގަހަކާ ވެސް ކްރޮސްކޮށްގެން އެއީ ވެސް ހޯދާފަ ހުންނަ ސިފައެއް. އާންމުކޮށް މި ހައިބްރިޑް މުޑުވައްތައް އުފައްދާއިރުގަ ލާފަ ހުންނަ ސިފައެއް. އެހެންވީމަ އަވަހަށް ފޯދުމުގެ އިތުރަށް ފޯދޭ މުއްދަތު ވަރަށް ބޮޑަށް އަންދާޒާ ކުރެވޭނެ. ގިނަ މުޑުވައް ޕެކެޓްތަކުގެ ބޭރުގަ ހުންނާނެ މީގަ ހަމަ އޮށް އިންދާތާ މިތައް ދުވަސް ތެރޭގަ މި ލާފަ ހުންނަ ސިފައިން އެ އަވަހަށް ފޯދޭ. ހަމައެކަނި މި ބޮޑެތި މޭވާއަކުން ނޫނީ ތަރުކާރީއަކުން އޮށް ނަގައިގެން އަޅާ ބަރުދަން ރަނގަޅު އެއްޗެއް ނޫން. އޭގެ އިތުރުން އަވަހަށް ފޯދޭނެ ސިފަތަކެއް ފޯދޭ މުއްދަތު ލަފާކުރަން އުނދަގޫވާނެ. އަދި ކެނޑޭނެ ވެސް ހޯދާ މިންވަރު ވެސް ލަފާކުރަން އާންމުކޮށް. އެހެންވެ މި މާކެޓް ކުރަން ބަލާއިރުގަ ދަތިތަކެއް ދިމާވާނެ. އަވަހަށް ފޯދުމުގެ އިތުރަށް ފޯދޭ މުއްދަތު ވަރަށް ބޮޑަށް އަންދާޒާ ކުރެވޭނެ. ގިނަ މުޑުވައް ތެރެއިން ވަކި ބޭރުގަ ހުންނާނެ މީގަ ހަމަ ހަފްތާއަކު ވަކި އަދަދަކަށް ވަކި ލާފަ ހުންނަ ސިފައިން ސަޕްލައި ކުރަން ޖެހޭ ކަހަލަ އެއްބަސްވުމެއް. ހަމައެކަނި އެމީހަކު އުފައްދާ ބޮޑެތި މޭވާއަކުން ނޫނީ ތަރުކާރީއަކުން އޮށް ނަގައިގެން އަޅާ އެނގުން މުހިންމު ބަރުދަން ރަނގަޅު އެއްޗެއް ނޫން. ކިހާ ދުވަހަކުންތޯ ފޯދޭނެ ސިފަތަކެއް ފޯދިގެން ލަފާކުރަން އުނދަގޫވާނެ. އަދި ކެނޑޭނެ ވެސް ހޯދާ މިންވަރު ވެސް ލިބޭއިރުގަ ގަހަކުން މާކެޓް ކުރަން ބަލާ އެކަހަލަ މައުލޫމާތުތައް ވަރަށް އެބަ މުހިންމުވޭ. ދެން އޭގެ އިތުރުން މި ރާއްޖޭގެ ބިންގަނޑަށް ބަލާއިރުގަ މި ނިސްބަތުން ދެރަ ބިންގަނޑެކޭ، ކާނާގެ މިންވަރު، ބިމުގައި އެކުލެވޭ ކާނާގެ މިންވަރު މަދު ބިމެކޭ އަޅުގަނޑުމެންނަށް ލިބިފަ މިއޮތީ. މި ވާހަކަ ދައްކާއިރުގަ ހައިބްރިޑް މުޑުވަކަށް ބަލާއިރުގަ މިކަހަލަ މުޑުވައްތައް ހައްދަން މަސައްކަތް ކުރާއިރު ހަމަ ގިނަ ކާނާ ބޭނުންވާނެ. ދެން ހަމަ ގިނަ މީހުން މިކަހަލަ މުޑުވައްތައް މި ހައްދަނީ އިތުރަށް ކާނާ ދީގެން. ދެން ހަމަ ރާއްޖެ ކަހަލަ ދެރަ ފަސްގަނޑެއް އޮންނަ ގައުމެއްގަ ހައްދާ ކަމަށް ވަންޏާ އިތުރު ޗޮއިސްއެއް ނޯންނާނެ، އިތުރު ގޮތެއް ނޯންނާނެ. ހަމަ މި އެ ގަހަށް ބޭނުންވާ ކާނާ އެހެން ގޮތްގޮތުން ފޯރުކޮށްދޭން ޖެހޭނެ. ގަސް ކާނާ މި އެ ގަހަށް އިތުރަށް ބޭނުންކޮށްގެން. އެ ބިންގަނޑުގަ އެވަރުގެ ބާރެއް ނުހުންނާތީވެ. އެކަމަކު ޒަމާނުއްސުރެ ރާއްޖޭގަ ހެދޭ މި ހައްދަމުން އަންނަ ބާވަތެއް ވެއްޖާ އެ ހަމައެކަނި ބިމުގެ ދެރަކަމަކަށް ނޫން، އެހެންވެސް މާހައުލުގަ ހުންނަ ސިފަތަކަށް ވަރަށް ބޮޑަށް ހޭނިފަ ހުންނާނެ. މި މިސާލަކަށް ބިމުގަ ހުންނަ ލޮނުކަމަށް، ރާއްޖޭގެ ބިމަކީ ކާނާގެ މިންވަރު ދަށްވުމުގެ އިތުރަށް މި އަލްކަލައިން ބިމެއް، ސޮއިލް pH ފުދޭވަރަކަށް މަތީގަ މި ހުންނަނީ. އެއީ މުރަކައިން އުފެދިފަ އޮންނަ ފަސްގަނޑެއް ވީމަ. އެހެންވީމަ، މިކަހަލަ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ހޭނޭނެ ކުރިއްސުރެ، ޒަމާނުއްސުރެ ހައްދަމުން އަންނަ މި މުޑުވައްތައް ނޫނީ ވައްތަރުތައް. ދެން ހައިބްރިޑް މުޑުވަކެއް ބޭނުންކުރާއިރުގަ އޭގެ އެންމެ މުހިންމު، ވިސްނާލަން ޖެހޭ އެންމެ މުހިންމު ކަމަކަށް ވާނީ މޭވާއިން ނެގޭ އޮށް ދެވަނަ ފަހަރަށް ބޭނުމެއް ނުކުރެވޭނެކަން އެބަ އެނގެން ޖެހޭ. ބޭނުން ކޮށްފިއްޔާ، ކުރިން އެ ލިބުނު ފެންވަރުގެ މޭވާއެއް ނޫނީ ތަރުކާރީއެއް، އެ ބަރުދަނެއް، އެ ރަހައެއް، އެ ކުލައެއް ނުހުންނާނެކަން. ދެން މި ހަމަ ވަރަށް ގިނަ ފަހަރުގަ ހަމަ މުޑުވަކެއް ހޯދަން މި އެ ކުރަންޖެހޭ ހަރަދު ނުކޮށްލަ ބާޒާރުން ގަންނަ އެއްޗަކުން އޮށް ނަގައިގެން ގޮތް ނޭނގޭ އެއްޗަކުން. ވަރަށް ގިނަ ފަހަރު ބާޒާރުގަ ވިއްކަން ހުންނަ މޭވާއެއް ނޫނީ ތަރުކާރީއެއް މި ވަރަށް ގިނަ ފަހަރު އެ ފުރުސަތު އޮންނާނެ އެ ހައިބްރިޑް މުޑުވަކެއް ބޭނުންކޮށްގެން އުފައްދާފައި މޭވާއެއް ނޫނީ ތަރުކާރީއެއް. އެކަހަލަ އެއްޗަކުން އޮށް ނެގިއްޖެޔާ އެ މުޑުވައް ގަންނަން ދާ ހަރަދު ސަލާމަތް ކުރަން ވެގެން މިކަހަލަ ގޮތަކަށް އަމަލުކޮށްފަ ދެން އެ ގަހެއް އިންދާ ހިސާބުން ހަމަ އެހެނިހެން ހަރަދުތައް އެބަ ކުރޭ. ގަސް ކާނާ ދޭ، މި ބަލިޖެހުނީމަ ބޭސް ޖަހާ. ދެން އޭގެ އިތުރުން ދަނޑުވެރިޔާގެ އެތައް ވަގުތެއް އެކަމަށް އެބަ ހުސްކުރޭ. އެހެންވީމަ މި ހަރަދަށް ބަލާއިރު ވަރަށް ކުޑަކުޑަ، ނިސްބަތުން ކުޑަ ހަރަދެއް ސަލާމަތް ކުރަން ވެގެން މި ހަމަ އެއްގޮތަކަށް ވެސް ކަމުނުދާ އެއްޗެއް އިންދައިގެން އިތުރު އެތައް ހަރަދުތަކެއް އެބަ ކުރެވޭ ގޮތް. އެހެންވީމަ މިއީ ވިސްނާލުން މުހިއްމު ކަމެއް. ދެން މުޑުވައް، ބާޒާރު މުޑުވައް ޕެކެޓެއް ގަންނައިރުގަ ބަލަން ޖެހޭ ނޫނީ ވިސްނަން ޖެހޭ ބައެއް ކަންތައްތަކަށް ބަލާއިރުގަ، ފުރަތަމަ ކަމަކީ މުޑުވައް ޕެކެޓް ރައްކާ ކުރެވިފަ ހުރި ގޮތް. އެ ވިއްކަން ހުންނަ ތަނެއްގަ މުޑުވައް ޕެކެޓް ބެހެއްޓިފަ ހުރީ ކިހިނެއްތޯ؟ އެ ވިއްކާ ފިހާރައެއްގެ ފިނިހޫނުމިން ކިހިނެއްތޯ؟ އެއާ ކޮންޑިޝަންކޮށް ފިނިހޫނުމިން ހިފެހެއްޓިފަ ހުރި ތަނެއްތޯ ނޫންތޯ؟ ދެން މި މުޑުވައް އޮށެއްގަ މި އެތެރޭގަ މި އޮންނަ މަދު ނޫނީ ކުޑަ ގަސް، އެ އޮށުގެ މަދަކީ އެ ކުޑަ ގަސް. ދެން ބޭރުގަ ލެވިފަ މި އިންނަ ތޮއްޓަކީ ހަމަ އެ މަދު ރައްކާތެރި ކުރަން ލެވިފަ އިންނަ ކޯޓެއް. ދެން ގަހެއް ނުފަޅާގެން އާންމުކޮށް މި ދިމާވަނީ މި އޮށުގެ ތެރޭގަ އޮންނަ މަދު ހަލާކުވީމަ. މަދު ހަލާކުވާން ދިމާވާ އެންމެ އާންމު ސަބަބަކީ އެ މުޑުވަކެއް ރައްކާ ކުރެވިފަ ހުންނަ ފިނިހޫނުމިން ގޯސް. ހާއްސަކޮށް ހޫނުވީމަ. ދެން އެހެންވީމަ، އެ މާ ހޫނު ތަނެއްގަ ވިއްކަން ބެހެއްޓިފަ ހުރި އެއްޗެއް ވެއްޖެ ވަރަށް ގިނަ ފަހަރު ހަމަ އެކަށީގެންވޭ މީހަކު އޭތި ގަނެގެން އިންދައިގެން އެ ފަޅުވަން މަސައްކަތް ކުރާއިރުގަ މި ގިނަ އޮށްތައް ނުފެޅުން ނޫނީ ފަޅާއިރުގަ ވެސް ދެރަކޮށް ހުރުން މިކަހަލަ ކަންތައްތައް އެބަ ދިމާވޭ. އެހެންވީމަ މި ބޮޑަށް ރަނގަޅީ އެއާ ކޮންޑިޝަން ކޮށްފަ ހުންނަ، މިހާރު ގިނަ މުޑުވައް ވިއްކާ ފިހާރަތައް ހުންނަނީ ވެސް މިގޮތަށް. ދެން އޭގެ އިތުރުން މި އެ ރަށްރަށަށް ގެނެސް ވެސް އެ ވިއްކަން ބަހައްޓާ ފިހާރައެއް އެއާ ކޮންޑިޝަން ނުކުރިޔަސް އެތާގައި ބަހައްޓާފަ ހުންނަނީ އައިސްއަލަމާރީގެ ފިނިކުރާ ބައެއް ކަހަލަ މި ހޫނު ނުވާ ތަނެއްގަތޯ އެއީ ވިސްނާލަން ޖެހޭ ކަމެއް. ދެން އޭގެ އިތުރު މުޑުވައް ޕެކެޓް ބަންދު ކުރެވިފަ ހުރި ގޮތް، ބާޒާރުގަ ވިއްކަން ހުންނަ މުޑުވައްތަކަށް ބަލާއިރުގަ އެކި ފެންވަރުގަ އެކި ކޮލިޓީގެ މި މެޓީރިއަލް ބޭނުންކޮށްގެން ބަންދުކޮށްފަ ހުންނަ މުޑުވައްތައް ފެންނާނެ. ވަރަށް އާދައިގެ ތުނިތުނި ކަރުދާހެއްގަ ބަންދުކޮށްފަ ހުންނަ މި ވައްތަރުތައް ހުންނާނެ. އޭގެ އެއާ ތަފާތުކޮށް ވަރަށް ރަނގަޅު މެޓީރިއަލްއެއްގަ މި ބައެއްފަހަރަށް ޑަބަލް ޕެކް ކޮށްފަ، މި އެތެރޭގަ އަދި ކުޑަ ޕެކެޓެއްގެ ތެރޭގަ އޮށްތައް ރައްކާ ކުރެވިފަ އަދި ބޭރުން އިތުރު ޕެކެޓެއް ލާފަ މިކަހަލަ ގޮތަށް ބަންދުކޮށްފަ ހުންނަ މުޑުވައްތައް ވެސް އެބަ ފެނޭ. އެހެންވީމަ މި ބަންދު ކުރެވިފަ ހުރި ގޮތަށް ވިސްނާލީމަ ވެސް ކޮންމެސް ވަރެއްގެ މި އައިޑިއާއެއް ލިބޭނެ އެ މުޑުވަހުގެ ކޮލިޓީއަށް. ދެން ކޮންމެ ފަހަރަކު އެ ރަނގަޅު ފެންވަރުގެ މެޓީރިއަލްގެ ބަންދުކޮށްފަ ހުރީމަ އޭގެ މާނައެއް ނޫން ހަމައެކަނި އެއީ ރަނގަޅު މުޑުވަހަކަށް ވުން. އެހެންނަމަވެސް އެއީ ކޮންމެސް ވަރަކަށް އެ މުޑުވަހުގެ ކޮލިޓީ އަންދާޒާ ކޮށްލަން ބެލިދާނެ ކަމެއް އެއީ ބަންދު ކުރެވިފަ ހުރީ ކިހިނެއްތޯ. ދެން އޭގެ އިތުރު މުއްދަތު ހަމަވާ ތާރީހު. މުއްދަތު ހަމަވާ ތާރީހަށް ބަލާއިރުގަ ހަމަ އަޅުގަނޑުމެން ދިވެހިންގެ ވެސް ހަމަ ހޭލުންތެރިކަން ވަރަށް ބޮޑަށް އެބަހުރޭ. ކާއެއްޗެއް ގަންނަންޏާ ނޫނީ މި ބައެއް ކަހަލަ ރީތިވާ އެއްޗެއް ބޭނުން ގަންނައިރުގަ ވެސް ހަމަ މި އެކްސްޕައިރީ ޑޭޓަށް ނޫނީ މުއްދަތު ހަމަވާ ތާރީހަށް އެބަ ވަރަށް ވިސްނާ، ހަމަވެފަތޯ އެބަ ބަލާ، ހާއްސަކޮށް ކާތަކެތި ގަންނައިރު. ދެން މި ބައެއް މީހުންނަށް އެހާ ސަމާލުކަމެއް ނުދެވޭ ކާއެއްޗެއް ނޫންވީމަ ދެން މި މުޑުވައްތަކަށް. އެކަމަކު އެ އުފައްދާތާ މާ ގިނަ ދުވަސްވެފަ ހުންނަ މުޑުވައްތައް ހަމަ ވަރަށް ގިނަ ފަހަރު މި ބުނާ ގޮތަށް ފެޅުމުގެ ބާރު ދަށްވެފަ. މި އެ އޮށްތަކުގެ މަދު ހިކި ހަމައެކަނި ހޫނުވުމަކުންނެއް ނޫން، ހަމަ މާ ގިނަ ދުވަސްވީމަ އެކި ކަހަލަ ބާވަތްތައް އެބަ ހުރޭ ރައްކާކޮށްފަ ބެހެއްޓޭނެ އެކި މުއްދަތުތައް. އެހެންވީމަ އެ މާ ގިނަ ދުވަސް ވެއްޖިއްޔާ ހަމަ އެ ނުފަޅާގެން އެބަ ދިމާވޭ. ދެން މި ފެޅިޔަސް އެ މުޑުވައް ޕެކެޓެއްގަ އެ ދީފަ އިންނަ ޕަސެންޓޭޖަށް ނުފަޅާ. ދެން މުޑުވައް ޕެކެޓަކުން މިކަހަލަ ރަނގަޅަށް ލޭބަލް ކުރެވިފަ ހުންނަ ފެންވަރު ރަނގަޅު މުޑުވަހެއްގެ ބޭރުގަ ލިބެން ހުންނާނެ މައުލޫމާތުތައް އެއީ މުއްދަތު ހަމަވާ ތާރީހާ އޭތި ފަޅާ ނިސްބަތާ ނޫނީ ޖާމިނޭޝަން ޕަސެންޓޭޖް. ޖާމިނޭޝަން ޕަސެންޓޭޖް ޖަހާފަ ހަމަ ވަރަށް ގިނަ ފަހަރު ހުންނާނެ 85% ނޫނީ 90%. އެގޮތަށް އެ ދީފަ އިންނަ ފަޅާ ނިސްބަތަކީ، އޭގެ މާނަޔަކީ އެ ޕެކެޓަކުން 100 އޮށް އިންދައިފިއްޔާ 85 ގަސް ފަޅާނެ، 85% އިނީމަ އޭގެ މާނަޔަކީ. އެހެންވީމަ މި އެ ޕެކެޓަކުން މި އެމީހާ އެ ބޭނުންވާ އަދަދަށް ގަސް އުފައްދަން ކިތައް އޮށް އިންދަން ޖެހޭނެކަން މިކަހަލަ މި ހިސާބުތަކެއް ހަދާލަން ވެސް ފަސޭހަވާނެ މި މައުލޫމާތުތައް މި ހުންނަ މުޑުވައް ޕެކެޓެއް ހޯދީމަ. ދެން ހަމަ ކުޑަކުޑަކޮށް ބަލާލާނަން، އަޅުގަނޑުމެން މިނިސްޓްރީގެ ފަރާތުން ހަނިމާދޫ އެގްރިކަލްޗަރ ސެންޓަރުގަ ތަޖުރިބާކޮށްފަ ހުރި ބައެއް މުޑުވައްތަކަށް. ދެން ރާއްޖޭގެ ބާޒާރުގަ ހަމަ މިހާރު މި ވަރަށް ވަރަށް ބައިވަރު ތަންތަން، ބައިވަރު ފިހާރަތައް އެބަ ހުރޭ މުޑުވައް ވިއްކާ ފިހާރަތަކާ މި ދަނޑުވެރިކަމަށް ބޭނުންވާ އެހެން ސާމާނުތައް ވިއްކާ ތަންތަން. ދެން މި އެކި އެކި ވައްތަރުގެ މުޑުވައްތައް އެބަ އުޅޭ. ދެން ހަމަ މި ބައެއް ފަހަރު ހަމަ ވަރަށް ފެންވަރުގެ ގޮތުން ބަލާއިރު، ކޮލިޓީގެ ގޮތުން ބަލާއިރުގަ ހަމަ ވަރަށް ދެރަ މުޑުވައްތައް ވެސް އެބަ އުޅޭ. ހަމަ ބާޒާރުން އެބަ ފެނޭ. އެހެންވީމަ މި ރަނގަޅު ތަޖުރިބާކޮށްފަ ހުރި ބައެއް މުޑުވައްތައް ފާހަގަކޮށްލުމުގެ ބޭނުމަކީ މި ކޮންމެވެސް ވަރަކަށް މިކަމުގެ މައުލޫމާތު ދިނުން، ރާއްޖެއާ ގުޅޭ ރަނގަޅު އުފެއްދުންތެރިކަމެއް ހުރި މުޑުވައްތައް ކޮންމެވެސް ވަރަކަށް އޭގެ މައުލޫމާތު ދިނުން. ދެން މި ކިއުކަމްބާއަށް ބަލާއިރުގަ މި ރާއްޖޭގަ މިހާރު ހަމަ ހައިޑްރޯޕޯނިކްސް ނޫނީ ފެނުގެ ދަނޑުވެރިކަން ކުރާއިރުގަ އެންމެ މަގުބޫލު އެއް މުޑުވައް. ދެން މީތި ހަމަ ބޮޑަށް އާންމު ދަނޑުތަކަށްވުރެ، މި އާންމު ދަނޑުތަކަށްވުރެ ކޮންމެވެސް ވަރަކަށް މި ޕްރޮޓެކްޓެޑް އެންވަޔަރަމަންޓްތަކުގަ، ގްރީން ހައުސް ކަހަލަ ނޫނީ ހައިޑްރޯޕޯނިކްސް ނިޒާމުގަ ބިންމައްޗަށް ދުއްވާ ގޮތަށް ނޫން، އެހެން ކަހަލަ ގޮތްގޮތަށް ހައްދާއިރު ބޮޑަށް ރަނގަޅު މުޑުވަކެއް މީ. ދެން މި ކިއުކަމްބާގެ ވައްތަރުތަކުގަ ވެސް އެބަހުރި މާޖޯޑު ކުރަން ޖެހޭ ވައްތަރުތަކާ ނުޖެހޭ ވައްތަރުތަކާ. މިއަކީ މާޖޯޑު ކުރަން ނުޖެހޭ ވައްތަރު. ދެން ގިނައިން އަޅާ ހައިޑްރޯޕޯނިކްސްގަ ހައްދަން ރަނގަޅު. އޮށް އިންދުމުން ފެށިގެން ކެނޑެން ގާތްގަނޑަކަށް 35 ދުވަސް މި ނަގަނީ. ދެން މި ބިގް ބްލެކް 935 މި ކަރާގެ ހަމަ ރަނގަޅު ވެރައިޓީއެއް، ވަރަށް ވަރުގަދަކޮށް ހެދޭ، ވެޔޮ ހެދޭ ވައްތަރެއް، ބޮޑެތި ކަރާގެ ވައްތަރެއް. ދެން ކަރައަށް ބަލާއިރުގަ މި ރާއްޖޭގަ ދަނޑުވެރިން އުފައްދާ އެއްޗެއްގެ މައިގަނޑު ދެ މާކެޓެއް މި އޮންނަނީ. އެއް މާކެޓަކީ ރިސޯޓް މާކެޓް ނޫނީ ޓޫރިސްޓުންނަށް އަމާޒުކޮށްގެން، އަނެއް މާކެޓަކީ ހަމަ ދިވެހިންނަށް ލޯކަލް މާކެޓަށް އަމާޒުކޮށްގެން. ދެން މި ކަރައަށް ބަލާއިރުގަ ކަރާގެ ބޮޑެތި ވައްތަރުތައް މި ދިވެހިންގެ މެދުގަ ބައެއް ފަހަރު ވިއްކަން އުނދަގޫވާނެ. ގިނަ ގޭގެއިން އެއްކަލަ މި މާ ސައިޒުގެ ގޮތުން ބޮޑު ކަރައެއް ވެއްޖެ ފަޅާފަ ގިނަ ފަހަރު އޭތި ރައްކާ ކުރަން ޖެހޭ ސައިޒްގެ ކަރައަކަށްވުރެ ބޮޑަށް މީހުން ގަންނަން މި ބޭނުންވަނީ ތަންކޮޅެއް ކުދި ސައިޒްގެ އެއްފަހަރުން ބޭނުންކޮށްލެވޭ ވަރުގެ މި ކަރާ. އެހެންވީމަ މިކަހަލަ މައުލޫމާތުތައް އެބަ މުހިއްމުވޭ. އެއީ ސައިޒް ބޮޑު ކަރައެއްތޯ ނޫނީ ތަންކޮޅެއް ސައިޒް ކުދި ކަރާގެ ވައްތަރެއްތޯ. މީ ހަމަ މި ފެހިކުލައިގެ ތޮށިލާފަ ހުންނަ ބޮޑެތި ކަރާގެ ވައްތަރެއް. ރަނގަޅަށް ކާނާ ދީގެން ސިއްހަތު ރަނގަޅުކޮށް ހައްދާލެވިއްޖެ 8 ކިލޯޔާ 12 ކިލޯޔާ ދޭތެރޭގެ މި މިންވަރެއް އެބަ ހުރޭ ބަރުދަނުގެ. ދެން މީ މި ކުދި ކަރާގެ މިސާލެއް. ހަމަ ރާއްޖޭގެ ބާޒާރުން ފެންނަ ކުޑަކޮށް ހެދޭ ކަރާގެ މުޑުވައްތަކަށް ބަލާއިރުގަ ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިފަ ހުރި ރަނގަޅު މުޑުވަކެއް. ނިސްބަތުން ވަރަށް އަވަހަށް އެބަ ކެނޑޭ، 45 ދުވަހާ 55 ދުވަހާ ދޭތެރޭގަ. ރަނގަޅަށް ހެއްދިއްޖެ ހަމަ 45 ދުވަހުން ކަރާ ދޮންވޭ. ދެން ސްވީޓް މެލަންއަށް ބަލާއިރުގަ މި ބްރިލިއަންޓް މި ހަމަ މި ހައިޑްރޯޕޯނިކްސް ނިޒާމުގަ ހައްދަން ރަނގަޅު ވެރައިޓީއެއް. 1.5 ކިލޯޔާ 2 ކިލޯ ބަޔާ ދޭތެރޭގަ މި ބަރުދަނުގަ 60 ދުވަހާ 70 ދުވަހާ ދޭތެރޭގަ ކަނޑަން ލިބޭ. ބަށީގެ ރަނގަޅު ވެރައިޓީއެއް. ދެން މި ރިކޯޑް ކުރެވޭ ފަހުން ބަލާލެވޭ ކަހަލަ ގޮތަކަށް ކުރިއަށްދާ ޕްރޮގްރާމެއް ވީމަ ހަމަ މި ހުރިހާ މި މުޑުވައްތަކާ ބެހޭ ގޮތުން ހަމަ ވަކިވަކިން ވާހަކަ ނުދެއްކިޔަސް ހަމަ ފަހުން ބަލާލަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް ބަލާލެވޭނެ ގޮތަށް ހަމަ ވީހާވެސް ގިނަ ވައްތަރުތަކުގެ މުޑުވައް ހިމަނާލާފަ ހުންނާނެ. ދެން ހާއްސަ ސިފަތައް ލިބިފަ ހުންނަ ވައްތަރުތައް ކުޑަކޮށް މި ފާހަގަކޮށްލަނީ. ދެން މި ބަށީގެ ވައްތަރަށް ބަލާއިރުގަ ބަށި ރާއްޖޭގަ ހައްދާއިރުގަ އާންމުކޮށް ދިމާވާ މައްސަލައެއް އެއީ ދަނޑުވެރިންނަށް ހައްލުކުރަން އުނދަގޫ މައްސަލައެއް އެއީ ބަށި ތެރެއަށް ނޫނީ ގަހުގެ ތެރެއަށް މި ވަދެ ކައި ހަދާ ފަނި. އެ ފަނީގެ މައްސަލަ ހަމަ ނިސްބަތުން ކުޑަކަމަށް ފާހަގަ ކުރެވޭ ބަށީގެ ވައްތަރެއް މީ. އެ ފަންޏަށް މި ކިޔަނީ ފްރުޓް ބޯރ. އެ މައްސަލަ ކޮންމެސް ވަރަކަށް ދިމާވޭ، އެހެންނަމަވެސް ނިސްބަތުން އެ މައްސަލަ ކުޑަ ވެރައިޓީއެއް މީ. ދެން ޓޮމާޓޯއަށް ބަލާއިރުގަ ފާމާސް 933. ދެން ޓޮމާޓޯގެ އެބަހުރޭ ހަމަ މުޑުވައް ހޯދާއިރުގަ މީވެސް ހަމަ މި ބައެއްކަހަލަ ބާވަތްތަކުގަ އެބަހުރޭ މި ބައެއްކަހަލަ ހާއްސަ ސިފަތައް. ޓޮމާޓޯއަށް ބަލާއިރުގަ ޓޮމާޓޯގެ މައިގަނޑު ދެގޮތަކަށް ހެދޭ ގަހެއް ހުންނާނެ. އެއްގޮތަކަށް މި ކިޔަނީ އިންޑިޓާމިނޭޓް. އިންޑިޓާމިނޭޓަކީ އަނެއްހެން ރަނގަޅަށް މެނޭޖްކޮށްގެން ހައްދާ ކަމަށް ވަންޏާ ވަކި އުމުރެއް ކަނޑައެޅިފަ ނީންނަ ހަމަ ގިނަ ދުވަސް ވަންދެން ހެއްދޭ އެއްޗެއް. މި 5 މަސް 6 މަސް އެ ދަނޑުވެރިއެއް އެ ގަސް މެނޭޖް ކުރާ ގޮތަކުން ހެދެމުން ދާވަރަކަށް ގަހުގެ މައިގަނޑުގަ އެއްކުރިއަށް މި ވައްތަރުތައް މި ހައްދަނީ. އެ ގަހުގެ މައި ކުރީގަ ހަމަ ޓޮމާޓޯ އަޅަމުން ގަސް ހެދޭވަރަކަށް މި ދާ ވައްތަރެއް. ދެން މިއަކީ މޫގޮށްޖެހުން. އާންމުކޮށް ޓޮމާޓޯގެ ރާއްޖޭގަ ދިމާވާ މައްސަލައެއް ނެމަޓޯޑްގެ ސަބަބުން މޫގޮށްޖެހުން. މި އެ މައްސަލަ މި ވަރަށް ބޮޑަށް ކެތްކުރެވޭ ކަހަލަ ގޮތަކަށް ރެސިސްޓް ވެރައިޓީއެއް މި ފާމާޒަކީ. ދެން މި ތޮޅީގެ ތެރެއިން މި ފެންނަނީ ގަސްތޮޅި، ދިވެހިން ކިޔާ ކަމަށް ވަންޏާ މި ކިޔަނީ ބުޝް ބީންސް. އާންމުކޮށް ތޮޅީގެ ވައްތަރުތައް މި ހެދެނީ ވެޔޮ ވެލެއްގެ ގޮތަށް. އެކަމަކު މީ ގަހެއްގެ ގޮތަށް ހެދޭ، ގާތްގަނޑަކަށް 1 ފޫޓު ނޫނީ 1.5 ފޫޓުގެ ދިގު އުސްމިނަށް ހެދޭ މި ހަމަ ގަސްތަކެއް. ދެން މީ ބާޒާރުގަ ހުންނަ މި އޯޕަން ޕޮލިނޭޓެޑް މުޑުވަކެއްގެ މިސާލެއް. މީ F1 ހައިބްރިޑް މުޑުވަކެއް ނޫން. މީގެ ޕެކެޓެއް ގަނެފަ ހަމަ އިންދައިގެން، އެ ހެދޭ ގަސްތަކުގެ ތޮޅި ހަރުކޮށްގެން، މި ތޮޅި ހިއްކައިގެން އެ ދެވަނަ ފަހަރަށް ބޭނުން ކުރެވޭނެ. ދެން ހަމަ އެގޮތަށް އޭތި ހަމަ މި އަބަދުވެސް އޮށް ނަގަމުން ބޭނުން ކުރަމުން ގެންދެވިދާނެ. މީ ބާމިޔާ ތޮޅީގެ ރަނގަޅު ވެރައިޓީއެއް. ހަމަ ނިސްބަތުން ބަލިމަދު، ގިނައިން އަޅާ ވައްތަރެއް. ޗައިނީޒް ކެބެޖް. މީ ހަމަ ހައިޑްރޯޕޯނިކްސްގަ، މި ޕައިޕް ސިސްޓަމް ކަހަލަ ހައިޑްރޯޕޯނިކްސް ނިޒާމުގަ ނޫނީ މީޑިއާ ސިސްޓަމްގަ ބޮނބިކުނޑީގަ، މި ޕޮޓުގަ ހައްދާ ފަރާތްތަކަށް ވެސް ހަމަ މި ހައްދަން ފަސޭހަ، ބަރުދަން ރަނގަޅު، އަވަހަށް ކެނޑޭ ވައްތަރެއް. އާންމުކޮށް ރާއްޖޭގަ މި ލެޓިއުސް ހައިޑްރޯޕޯނިކްސްގަ ހައްދާ ފަރާތްތަކަށް މި ބާޒާރުން ލިބެން ހުރި އެންމެ ރަނގަޅު އެއް ޗޮއިސް މި ގްރޭންޑް ރެޕިޑް. ދެން ފަޅޯ ހައްދާ ފަރާތްތަކަށް މި ފަޅޮލުގަ ހަމަ ހުރިހާ ގޮތަކުން ބަލާއިރު ވަރަށް ދުވަސް ވެއްޖެ މި ވައްތަރު ރާއްޖެ ތައާރަފްވެގެން ހަމަ ހައްދާތާ. ދެން އަޅުމެން ވެސް ކޮށްފަ ހުރި ތަޖުރިބާއިން ހަމަ މި ރަހަޔަށް ބަލާއިރުވެސް ފުދޭވަރަކަށް ރަނގަޅު. އޭގެ އިތުރުން ފަޅޮލުގެ ބޮޑު މާކެޓެއް އެބައޮވޭ ރިސޯޓް މާކެޓް. އެހެންވީމަ ރިސޯޓް މާކެޓަށް ގެންދާއިރުގަ މި ދިގު ދަތުރުކޮށްފަ އަދި ގެންދަން ޖެހޭ މާކެޓްތަކަށް ގެންދާއިރުގަ ހަމަ ދަތުރުފަތުރަށް އެކަށޭނެ ވައްތަރެއް މި ރެޑް ލޭޑީއަކީ. މި ސައިޒް ބޮޑެތި ގިނައިން އަޅާ. ދެން މި ފަޅޮލުގެ މި މާކެޓަށް ބަލާއިރުގަ ލޯކަލް މާކެޓަށް ވަރަށް ކަމުދާ ވައްތަރެއް މި ގޯލްޑަން ބޭބީއަކީ. އެ ސައިޒް ކުދިވީމަ. ދެން ހަމަ އޭގެ އިތުރުން ފޮނި ރަހަ މި ވަރަށް ރަނގަޅު. އެކަމަކު ރެޑް ލޭޑީއާ ހިލާފަށް، ރެޑް ލޭޑީއަށް ވުރެ ތަންކޮޅެއް މި ދިގު ދަތުރުތަކަށް ތަންކޮޅެއް ދެރަކޮށް މި ވައްތަރު މި އުޅެނީ. އެހެންވީމަ މި ފަސޭހައިން މި ވާސިލުވެވޭ ކަހަލަ ކާރީގަ އޮތް މާކެޓަކަށް އަމާޒުކޮށްގެން ހައްދާ ކަމަށް ވަންޏާ މި ކަހަލަ ވައްތަރެއް ހެއްދިދާނެ ފަޅޮލު. ދެން މިކަހަލަ މުޑުވަކެއްގެ އިތުރުން މި މޭވާއިން އޮށް ނަގާނަމަ ވިސްނަން ޖެހޭ ކަންތައްތައް. މިހާރު ހާއްސަކޮށް މިހާރު އެންމެ އާންމުކޮށް ރާއްޖޭގަ މިގޮތަށް މޭވާއިން އޮށް ނަގައިގެން ހައްދާ ތަރުކާރީގެ ވައްތަރުތައް ތެރޭގަ މިރުސް ހިމެނޭނެ. އެހެންވެގެން މިރުސް ފޮޓޯއެއް މި ސްލައިޑުގަ ބޭނުންކޮށްފަވެސް މިއިނީ. ދެން އެގޮތަށް ކޮންމެ އެއްޗެއް އޮށް ނަގަން ކޮންމެ ކަހަލަ މޭވާއެއް ނޫނީ ތަރުކާރީއެއް މި ހިޔާރު ކުރާއިރުގަވެސް އެންމެ މުހިއްމު ކަމެއް ދޭންވީ އެއްކަމެއް އެއީ ސިއްހަތު ރަނގަޅު ގަހަކުން މޭވާ ހޯދުން. މި ބަލި ޖެހިފަ ހުރި ނޫނީ ސިއްހަތު ރަނގަޅު ނޫން ގަހަކުން މޭވާ ހޯދައިފިޔާ އެ އުފައްދާ ގަހެއްގަ އެ ބަލިކަށިކަން ފެންނަން ހުންނާނެ. ބައެއް ކަހަލަ ގަހަށް ޖެހޭ ބަލިތަކަކީ މި މުޑުވަކުން ވެސް ފެތުރޭ އެއްޗެއް، ސީޑް ބޯން ޑިޒީޒް އެބަ ހުރޭ. އެހެންވީމަ، މިގޮތުން ބަލާއިރުގަސް ވަރަށް މުހިއްމު ކަމެއް އެއީ އަބަދުވެސް އެ ގަހެއް ފެނިފަ، ހަމަ ބާޒާރުން އެއްޗެއް ގަނެފަ، މި މިސާލަކަށް ދޮން މިރުހެއް ގަނެފަ، އޮށް ނެގުމަށްވުރެ އަބަދުވެސް ރަނގަޅީ މި ރައްޓެއްސެއްގެ ނޫނީ އެހެންވެސް ދަނޑަކުން ސިއްހަތު އެ ގަސް ފެނިފަ، އެ ގަހުން ރަނގަޅު ގަސް ހިޔާރުކޮށްފަ، އެ ގަހުން މޭވާއެއް ނަގައިގެން މި މުޑުވައް ހޯދުން. ދެން މި އޭގެ އިތުރުން އެ ރަނގަޅަށް ސިއްހަތު ރަނގަޅު ވުން އެކަންޏެއް ނޫން، ހަމަ ރަނގަޅު އުފެއްދުންތެރިކަމެއް ހުރި ގިނައިން އަޅާ ގަހަކަށް ވެސް ވާންވާނެ. ދެން މި އަބަދުވެސް އޮށް ނަގަން، މުޑުވައް ނަގަން މޭވާއެއް ބިންނައިރުގަ ގަހުގަ ބައިންދައިގެން ރަނގަޅަށް ދޮންކޮށްފަ ބިނުން އެއީ މުހިއްމު ކަމެއް. ދެން މުޑުވައް ނަގާ ރައްކާ ކުރާނެ ގޮތަށް ބަލާއިރުގަ ދޮންވެފައިވާ މޭވާއިން އޮށްތައް ވަކިކޮށްލާނެ ފުރަތަމަ. ދެން މި އެ މޭވާއެއްގެ ގޮތުން އެ ބައެއް ކަހަލަ އޮށްތައް މި ދޮވެލަން ޖެހޭނެ. ހާއްސަކޮށް އޮށްތައް ވަށައިގެން ހަކުރު އެކުލެވޭ މި ބައެއް އޮންނަ، މިސާލަކަށް އަތަ އޮށުގެ ވަށައިގެން އޮންނާނެ ހަމަ ވަރަށް ސުގަރީ ބައެއް. މި އެ ދޮވެލާ ސާފުކޮށްނުލާ ރައްކާ ކުރަން އުޅެފިއްޔާ، މިކަހަލަ ބާވަތްތަކުގެ ވަރަށް އޮށުގަ ފޫޖަހާ ގޮތް ދިމާވާނެ. އެހެންވީމަ، ދެން އެކަމަކު ވަރަށް ހިކިކޮށް ހުންނަ، އެތެރެ ވަރަށް ހިކިކޮށް ހުންނަ، މިސާލަކަށް މިރުސް. މިރުހުގެ ކަރުގަނޑުގެ ބައެއް ނުހިމަނާ އޮށް ނަގައިފިއްޔާ އެ ދޮވުން މުހިއްމެއް ނޫން. ހަމަ ނަގާ ގޮތަށް މި ހިޔާ ތަނެއްގަ ބަހައްޓައިގެން، ވައިދައުރުވާ ތަނެއްގަ ބަހައްޓައިގެން ހަމަ ހިއްކާލަންވީ. އެކަމަކު އެ އޮށްތަކުގެ ބޭރުގަ ހަކުރު އެކުލެވޭ ކަހަލަ ކާ ބައެއް އޮންނަ ކަހަލަ މޭވާތަކުގަ ހަމަ އެ ދޮވެލުން އެ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެ ވަގުތުން ހަމަ ހިއްކާލާ ގޮތަށް އިންދަން ބޭނުން ނޫން ކަމަށް ވެއްޖެ، ރައްކާ ކުރަން ބޭނުން ކަމަށް ވެއްޖެއްޔާ، މި ކުރެވިދާނެ ކަމެއް ޒަމާނުއްސުރެ ކުރީގެ ދަނޑުވެރިން ވެސް މޫސުމީ ދަނޑުވެރިކަން ކުރިއިރުގަ އަދި ވަކިން ބޮޑަށް މިކަން މުހިއްމުވި. އޭރުގަ އާންމުކޮށް މި ކުރާ ކަމަކީ އަޅިކޮޅަކާ އެއްކޮށްލާފަ، އެއް އަހަރުގެ މި ދަނޑުހައްދާ މޫސުން ނިމުނީމަ، އެ ރައްކާކުރާ މުޑުވައްތަކަށް އަޅިކޮޅެއް އެއްކޮށްލާފަ، އޭތި ބަންދުކޮށްލާފަ ރައްކާކުރަނީ. ދެން މިހާރު މި ޒަމާނުގެ ބާޒާރުން ލިބެން އެބަހުރޭ މިގޮތަށް އެއްކޮށްލާ ވިހަ މަދު ފަންގިސައިޑްސްތައް ވެސް. ދެން މި އެކަހަލަ އެއްޗަކާ އެއްކޮށްލާ ބޭނުމަކީ އެ އޮށްތައް ފެންވަރު ރަނގަޅުކޮށް ހަލާކުނުވެ ގިނަ ދުވަހު ބެހެއްޓުން. ދެން މިގޮތަށް ފަންގިސައިޑް ކޮޅަކާ އެއްކޮށްލާ ނޫނީ އަޅިކޮޅަކާ އެއްކޮށްލާފަ ވައިނުވަންނަ އެއްޗަކަށް ލާ ބަންދުކޮށްލާފަ، ދެން މާ ހޫނު ނޫން ތަނެއްގަ އެއާ ކަންޑިޝަން މި ކޮޓަރިއެއްގަ ނޫނީ ހަމަ ކޮންމެ ގެޔަކުން ވެސް ލިބޭނެ ވަރަށް ރަނގަޅު މާހައުލެއް ލިބޭނެ ތަނެއް އެއީ އައިސްއަލަމާރީގެ ފިނިކުރާ ބައި މިކަހަލަ ތަނެއްގަ ރައްކާ ކުރެވިދާނެ. ދެން އޭގެ އިތުރުން ހަމަ ފުޅާކޮށް ދަނޑު ހައްދާ ފަރާތްތަކުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތަށް މުޑުވައް ރައްކާ ކުރާއިރުގަ ލޭބަލް ކުރުން. އެހެން ނޫނީ މިހާރު މިރުހުގެ ތަފާތު ވައްތަރުތައް ގެންގުޅޭ ފަރާތަކަށް ފަހުން ނޭނގިދާނެ ރަނގަޅު ލޭބަލްއެއް ނުކުރާ ކަމަށް ވެއްޖެ. މި އެ ކޮން ވައްތަރެއްގެ މިރުހުގެ ކޮން ވައްތަރެއްތޯ. މިރުސް މި ތޮޅި މިރުހާ، ގިތެޔޮ މިރުހާ، މިކަހަލަ ތަފާތު މިރުހުގެ ވައްތަރުތައް މާބޮޑު ތަފާތެއް ނުހުރޭ މުޑުވައް އޮށަށް ބަލާލާއިރު. ދެން މި ތަޖުރިބާ ހުރި ދަނޑުވެރިޔަކަށް ކޮންމެސް ވަރަކަށް ފާހަގަ ކުރެވުނަސް އެ ޔަގީންކަމާއެކު ބުނަން އުނދަގޫ މީ ކޮން މިރުހުގެ ކޮން ވައްތަރެއްކަން. ނޫނީ އެ ބާވަތެއްގެ އެކި ވައްތަރުތައް ރައްކާ ކުރާއިރުގަ ވަކިން މުހިއްމުވޭ ލޭބަލް ކުރުން. ދެން މި ބައެއް ބާވަތްތައް އެކަށީގެންވާ މާހައުލުގަ ރައްކާ ކުރީމަ ބެހެއްޓޭ މުއްދަތަށް ބަލާއިރުގަ މި މިރުސް، ދެން އޭގެ އިތުރުން ޒުވާރި، ތޮޅި ކަހަލަ ބާވަތްތައް 2 އަހަރު ވަރު ހަމަ ފެޅުމަށް ބަދަލެއް ނައިސް ރައްކާކޮށްފަ ބެހެއްޓޭނެ. ޓޮމާޓޯޔާ ބައެއް ކަހަލަ ފަތްތަރުކާރީ، އޭގެ ތެރެއިން ޗައިނީޒް ކޭލް، މި ލެޓިއުސް ކަހަލަ އެއްޗެހި 3 އަހަރު ބެހެއްޓޭނެ. އޭގެ އިތުރުން މި ބީޓްރޫޓް، ބްރޮކޮލީ ވެސް 3 އަހަރާ 5 އަހަރާ ދޭތެރޭގަ، ބަށި ކެބެޖް، މި ކަހަލަ ވައްތަރުތައް 4 އަހަރު. ދެން ކަރާ އާއިލާގެ ގިނަ ބާވަތްތައް ވެސް، ކަރާ، ބަރަބޯ، ޒުކިނީ، ބަޓަނަޓް، މިކަހަލަ ބާވަތްތައް 4 އަހަރު. ދެން ކިއުކަމްބާ 5 އަހަރު. މިކަހަލަ ގޮތަކަށް މުއްދަތުތައް. ދެން މި މައުލޫމާތު ބޭނުންކޮށްގެން ކޮންމެސް ވަރަކަށް އެ މީހަކު އެ މި ރައްކާކުރާ މުޑުވަކެއް ދެވަނަ ފަހަރު ބޭނުންކޮށްފަ އަނެއްކާ މުޑުވައް ރައްކާކުރަން ޖެހޭ މުއްދަތު ކޮންމެސް ވަރަކަށް އަންދާޒާކޮށްލެވޭނެ މައުލޫމާތުތަކެއް މީ. ދެން މި މުޑުވައްކުރުމުގެ ކުރިން އޮށްތައް ފެންފޮދަކަށް އަޅާފަ މި ކުޑައިރުކޮޅަކު ބަހައްޓާލީމަ ގަސްތައް ފަޅާ ސްޕީޑް އަވަސްވާނެ. ދެން މި އެކި އެކި ބާވަތްތައް އެކި ދިގުމިނުގަ. ދެން މި ލަހުން ފަޅާ ބާވަތްތައް ހަމަ 24 ގަޑިއިރު ވަރުގަ ބަހައްޓާލީމަ މި ހަމަ ވަރަށް ބޮޑު ތަފާތެއް އާދޭ އޮށްފެޅުމުގެ ސްޕީޑަށް. ދެން އޭގެ އިތުރުން އެބަހުރޭ ވަރަށް ހަރު ތޮށިލާފަ ހުންނަ މި ސީޑް ކޯޓް ވަރަށް ބޯ ނޫނީ ވަރަށް ހަރު ތޮއްޓެއްގެ ތެރޭގަ އޮންނަ ކަހަލަ މި މުޑުވައްތައް. މިސާލަކަށް އަތަ. މިކަހަލަ އެއްޗެހި ހަމަ ކުރެވިދާނެ ކަމެއް އެއީ ތާފަނާ ފެނަށް ގާތްގަނޑަކަށް 50އަކަށް ޑިގްރީގެ ފެނަށް، ހޫނުމިނުގެ ފެނަށް އަޅާފަ 10 ވަރަކަށް 15 ވަރަކަށް މިނެޓް ބަހައްޓާލާފަ އިންދާލީމަ ވެސް އެބަ ފެޅުމުގެ ސްޕީޑް ވަރަށް ބޮޑަށް އަވަސްވޭ. ދެން މި މުޑުވައް އޮށް ބޭނުންކޮށްގެން ގަސް އިންދާއިރުގަ މައިގަނޑު ދެ ގޮތަކަށް އެބަ މުޑުވައްކޮށް އުޅޭ. އެއްގޮތަކީ ހަމަ އެ ގަހެއް ސީދާ ހައްދަން ބޭނުންވާ ތަނުގަ މުޑުވައްކުރުން. އަނެއްގޮތަކީ މި ނާސަރީއެއް ކަހަލަ ތަނެއްގަ މުޑުވައްކޮށް ފަހުން ގަސް ރުއްވުން. ދެން އާންމުކޮށް ސީދާ އެ ހައްދަން ބޭނުންވާ ތަނުގަ މުޑުވައްކޮށް މިއުޅެނީ މި އޮށުގެ ސައިޒް ބޮޑެތި ވައްތަރުތައް. ދެން މި އޭގެ އިތުރުން އޮށުގެ ސައިޒް ކުއްޖަސް މި ކުދި ބައެއް ވައްތަރުތައް ވެސް އެބަ ހިމެނޭ. މި ގަސް ރުއީމަ ނޫނީ އެ އިންދާ ތަނުން އެހެން ތަނަކަށް ގަސް ބަދަލު ކުރީމަ ގަހުގެ ހެދުމަށް ބޮޑު ބަދަލެއް އަންނަ ވައްތަރުތައް. މި ކަހަލަ ވައްތަރުތަކުގެ ތެރޭގަ ބޮޑަށް މި ހިމެނެނީ އަޑިއަށް ފައިބާ މިސާލަކަށް މި މުޅަ، އެހެން ގޮތަކަށް ބުނާކަމަށް ވަންޏާ ރެޑިޝް ކަހަލަ އެއްޗެއް ނޫނީ ބީޓްރޫޓް ކަހަލަ އެއްޗެއް. މި އޮށުގެ ސައިޒް ކުދި. އެހެން ނަމަވެސް ހަމަ މި ކަހަލަ މައްސަލަތައް ދިމާވާތީވެ ގަސް އިންތަނުން އެހެން ތަނަކަށް ބަދަލުކޮށްފިއްޔާ އެ ގަހުގެ ހެދިބޮޑުވުމަށް ބޮޑު ބަދަލެއް އަންނާތީވެ މި ކަހަލަ އެއްޗެހި މި ބޮޑަށް މުހިންމީ ހަމަ ސީދާ ހައްދަން ބޭނުންވާ ތަނުގަ މުޑުވައްކުރުން. އެކަމަކު ޖުމްލަކޮށް ކިޔާކަމަށް ވަންޏާ އާންމުކޮށް ސީދާ ހައްދަން ބޭނުންވާ ތަނުގަ އިންދާ މިއުޅެނީ އޮށުގެ ސައިޒް ބޮޑެތި ވައްތަރުތައް. ދެން ނާސަރީއެއްގަ އާންމުކޮށް މި މުޑުވައް ކުރަނީ އޮށުގެ ސައިޒް ކުދި ވައްތަރުތައް. އޭގެ ތެރެއިން މިރުސް، ބަށި، ޓޮމާޓޯ، ކެބެޖް މި ކަހަލަ އެއްޗެހިތައް. ދެން މި ނާސަރީގެ މުޑުވައް ކުރާއިރުގަ ހަމަ މި ގިނަ ދަނޑުވެރިން އަދިވެސް ދިވެހި ދަނޑުވެރިން އެހާ ބޮޑު ސަމާލުކަމެއް ނުދޭ ކަމެއް އެއީ ހަމަ ވިޔަފާރި އުސޫލުން ނަފާއެއް ހޯދަން ދަނޑުވެރިކަން ކުރާއިރުގަވެސް ހަމަ ނާސަރީއެއް ތައްޔާރު ކުރުން. ދެން ހަމަ އެމީހަކު އެ ދަނޑުވެރިކަން ކުރާ ނިސްބަތަކުން މި އެކަށީގެންވާވަރުގެ ކުޑަކުޑަ ނާސަރީއެއް ނޫނީ ކުދިގަސް ބަލަހައްޓާނެ ތަނެއް މި ހަމަ ތައްޔާރު ކޮށްލުން އެއީ މުހިއްމު ކަމެއް. ދެން ވަރަށް ގިނަ ފަހަރު ކުރެވޭ ކަމެއް އެއީ މި ގަސް މުޑުވައްކޮށްފަ ކުދިގަސް މި ބަހައްޓަނީ ކޮންމެސް ވަރަކަށް ހިޔާ ބޭނުންވާތީވެ ބޮޑެތި ގަސްތަކުގެ ދަށުގަ. ބައެއް ފަހަރު މިރުސް މުޑުވައްކޮށްފަ މި އެ މިރުސް ކޮށްޓެއްގެ ނޫނީ މިރުސް ދަނޑުގެ މިރުސް ގަސްތަކުގެ ދަށުގަ އެބަ ބެހެއްޓޭ ކުދިގަސް ރުވާވަރު ވަންދެކަށް. ދެން މިގޮތަށް ހެދީމަ ވަރަށް ގިނަ ފަހަރު ދިމާވާ ކަމެއް ދުވަސްވެފަ ހުންނަ މިރުސް ގަސްތަކުގަ އަބަދުވެސް ނިސްބަތުން ގިނައިން ބަލި އުޅޭނެ. ދެން އަލަށް މި އުފައްދާ ޅަގަސްތައް އޭގެ ދަށުގަ ބެހެއްޓީމަ ހަމަ އެ ގަސްތައް ރުވާ އުމުރަށް ދާއިރުގަ މި ހުންނަނީ މުސްކުޅި ގަސްތަކުގަ ހުރި ގިނަ ބަލިތަކެއް މި އެ ގަސްތަކަށް މި އަރާފަ ނޫނީ ފެތުރިފަ. އެހެންވީމަ ހަމަ އެމީހަކު ދުވަސްވީ ގަސްތައް އެ ހައްދާ ތަނާ ވަކިން ހަމަ މި ކުދިގަސް ބަލަހައްޓަން ނޫނީ ކުދިގަސްތައް އިންދާ މުޑުވައްކޮށް ބަލަހައްޓަން ހާއްސަ ނާސަރީއެއް މި ތައްޔާރުކޮށްލުމަކީ ހަމަ މުހިއްމު ކަމެއް. ދެން އެ މާބޮޑު ހަރަދަކާ ނުލާ ހަމަ މި އެ ރަށްރަށުގަ ކަމަށް ވެއްޖެއްޔާ ހަމަ މި ދަނޑި ކަހަލަ އެއްޗެއް ބޭނުންކޮށްގެން. ދެން މިހާރު ހަމަ ދިވެހިންގެ ދިރިއުޅުމުގަ ހަމަ މި ހަމައެކަނި ދަނޑުވެރިކަމަކަށް ނޫން، ގޯތިތެރޭގެ އެކި ތަންތަން ހިޔާކޮށްލުމަށާ މި ކަހަލަ ބޭނުންތަކަށް އެބަ ބޭނުންކުރޭ ހަމަ ދަނޑުވެރިކަމުގަ މި ބޭނުންކުރާ، ހޫނު މަޑުކުރަން މި ބޭނުންކުރާ ނެޓް ކަހަލަ، ނާސަރީ ނެޓް ކަހަލަ އެއްޗެއް. އެހެންވީމަ މި ދިވެހިންގެ ދިރިއުޅުމުގެ ފެންވަރަށް ބަލާއިރުގަ އެހާ ބޮޑު ހަރަދަކަށް ނުވާނެ. އެހެންވީމަ ދަނޑި ކަހަލަ އެއްޗެއް ބޭނުންކޮށްގެން ކުޑަ ނާސަރީއެއް ތައްޔާރުކޮށްލާފަ ކުޑަ ނެޓްކޮޅެއް މަތީގަ އަޅާ މި ކޮންމެސް ވަރަކަށް އަވީގެ މިންވަރު މަޑުވާނެ ގޮތަށް ހަމަ ނާސަރީއެއް ތައްޔާރުކޮށްލުމަކީ ހަމަ މި މުހިއްމު ކަމެއް. ހާއްސަކޮށް މިހެން އޮށުގެ ސައިޒު ކުދި ވައްތަރުތައް މުޑުވައްކުރަން. ދެން ހަމަ މި މުޑުވައްކުރަން މި ކަހަލަ ބާވަތްތައް މުޑުވައްކުރާއިރުގަވެސް އެބަ ބޭނުންކުރޭ މުޑުވައް ފޮށި ނޫނީ ހަންފަޅި. ދެން ހަމަ ބާޒާރުގަ މިހާރު ވަރަށް ވަރަށް ސިމްޕަލް ޓެކްނޮލޮޖީއެއް އެކަމަކު ހަމަ މި އެމީހަކު އުފައްދާ ގަސްތަކުގެ ފެންވަރަށް ބޮޑު ބަދަލެއް އައިއްސާނެ މި އެއްޗެއް މި ސީޑްލިން ޓްރޭ ނޫނީ ގަސް މުޑުވައްކުރަން މި ބޭނުންކުރާ ޓްރޭ. މި ނިސްބަތުން މާ ބޮޑު އަގެއް ނޫނީ މާ ބޮޑު ހޭދައެއް ނުކޮށް ގަންނަން އެބަ ލިބޭ. ދެން ހަމަ ރަނގަޅަށް ބަލަހައްޓައިފި ކަމަށް ވެއްޖެއްޔާ ގިނަ ދުވަހަށް އެބަ ބޭނުންކުރޭ. 3-4 އަހަރު ހަމަ އެއްވެސް މައްސަލައެއް ދިމާނުވެ މި ކަހަލަ ޕްލާސްޓިކް ޓްރޭތައް ހާއްސަކޮށް އެބަ ބޭނުންކުރެވޭ. އެހެންވީމަ އެއީ ހަމަ މި ނަފާއެއް ހޯދަން ދަނޑު ހައްދާ ފަރާތްތަކަށް އަދި ދެން ވަރަށް ކުޑަކުޑަކޮށް ގޯތިތެރޭގަ ހައްދާ ފަރާތަކަށް ދެން އެހާ މުހިއްމެއް ނޫން. އެކަމަކު ނަފާއެއް ހޯދަން ތަންކޮޅެއް ފުޅާ ދާއިރާއެއްގަ ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކުން ހަމަ ކުރަން ރަނގަޅު އިންވެސްޓެއް އެއީ ސީޑްލިން ޓްރޭ ކުދިގަސް އުފައްދާ. ދެން މި ބައެއް ދަނޑުވެރިން މިހާރު ހަމަ މި ކަހަލަ ޓްރޭތައް ގެންގުޅޭ. ދެން ހަމަ މި މައުލޫމާތު ހިމެނުމުގެ ބޭނުމަކީ ހަމަ ގިނަ ދަނޑުވެރިން މި ކަހަލަ މި އަތްފޯރާ ފަށުގަ މި ގިނަ މީހުންނަށް ގަނެވޭ އަގުގަ ހުރި މި ކަހަލަ މި ސިމްޕަލް ޓެކްނޮލޮޖީ އެކަމަކު ވަރަށް ބޮޑު ބަދަލެއް މިދެންނެވިހެން ހަމަ އެ ހައްދާ ގަސްތަކަށް އައިއްސާނެ ކަހަލަ މި ދަނޑުވެރިކަމުގެ ސާމާނުގެ މި މައުލޫމާތު ދިނުން. ދެން ސީދާ ހައްދަން ބޭނުންވާ ތަނުގަ މުޑުވައްކުރާ ބައެއް ބާވަތްތަކަށް ބަލާއިރުގަ އޮށުގެ ސައިޒުން ބޮޑެތި އެއްޗެހީގެ ތެރޭގަ މި ހިމެނޭ މި ކަރާ، ކިއުކަމްބާ، ބަރަބޯ، ތޮރާ، ޗިޗަންޑާ، ޒުކިނި. ދެން މި އޭގެ އިތުރުން ލޭޑީސް ފިންގާ، ޒުވާރި، ދޮނަޅަ، ބިންބި، ކުދިބަތް މި ކަހަލަ އެއްޗެހި ހަމަ ސީދާ ހައްދަން ބޭނުންވާ ތަނުގަ. ދެން ތަރުކާރީ ތޮޅީގެ ވައްތަރުތައް މުޅާ، ރެޑިޝް، މުޅާ މި ކިޔަނީ ދިވެހިން ރެޑިޝް. ދެން ބީޓްރޫޓް. މި ދޭތި އޮށުގެ ސައިޒް ކުދި ކުޑަ ދެ ބާވަތް މި ރެޑިޝްއާ ބީޓްރޫޓަކީ. އެކަމަކު އެއީ އަޑިއަށް ފައިބާ ދެ ބާވަތް ވީމަ ރުއީމަ މަސް މި ގަހުގެ ހެދުމަށް ބަދަލުވެސް ދެން އެ އަޑިއަށް ފައިބާ ބީޓްރޫޓަށް ނޫނީ ރެޑިޝްގެ ސިފަޔަށާ އޭގެ ފެންވަރަށް ބަދަލު އަންނާތީވެ ސީދާ ހައްދަން ބޭނުންވާ ތަނުގަ. ދެން މި ޓޭބަލްއަށް ބަލާލީމަ ފާހަގަވާނެ ފަޅޯ އެބައިން ދެ ބައިގަވެސް. ދެން މި އާންމުކޮށް މި ކިޔާދޭ މުޑުވައް ފޮއްޓެއްގެ ކަހަލަ އެއްޗެއްގަ ނޫން ފަޅޯ އިންދާ މި އުޅެނީކީ. އެކަމް ސީދާ ހައްދަން ބޭނުންވާ ތަނެއްގަވެސް ނޫން. ދެން ކޮންމެސް ވަރަކަށް ދެ ބައިގަ ހިމެނޭ ކަހަލަ އެއްޗެއް، ތަންކޮޅެއް ބޮޑު ސައިޒްގެ ކޮތަޅެއް ނޫނީ ޕޮޓެއް ކަހަލަ އެއްޗެއްގަ ފަޅޯ އިންދަން ރަނގަޅު. ދެން ހަމަ މި ސީދާ ދަނޑަށް ބަދަލު ކުރާނީ ވަކި ވަރަކަށް ދޮޅު ފޫޓު 2 ފޫޓު ވަރަށް ބޮޑުވީމަ. ދެން ނާސަރީގެ މުޑުވައްކުރާ ބައެއް ވައްތަރުތަކަށް ބަލާއިރު، ތަރުކާރީގެ ތެރެއިން ބަށި، މިރުސް، ޓޮމާޓޯ، ދެން ފަތްތަރުކާރީގެ ތެރެއިން ކެބެޖް، ލެޓިއުސް ކަހަލަ އެއްޗެއް، އޭގެ އިތުރުން ބްރޮކޮލީ، ކޮލިފްލާވަރ. ދެން މި ކޮންމެސް ވަރަކަށް ގަހުގެ އެހެނިހެން ބައިތައް ބޭނުންކޮށްގެން މި ގަސް ގިނަ ކުރުމަށް ބަލާއިރުގަ އެންމެ އާންމު ގޮތަކީ ގޮފި ރޯކުރުން. ދެން ގޮފި ރޯކޮށްގެން މި އިތުރު ކުރެވޭ ގަސް ގިނަ ކުރެ ވައްތަރުތަކަށް ބަލާއިރުގަ، ގަހުގެ އެހެން ބައެއް ބޭނުންކޮށްގެން އުފައްދަން ބައެއް ކަހަލަ ބާވަތްތައް މުހިއްމުވޭ. މި އޭގެ އޮށް ލިބުން، މުޑުވަން އޮށް ލިބުން ދަތިވީމަ. އޭގެ އެއް މިސާލެއް ރާއްޖޭގަ ހަމަ ވަރަށް އާންމުކޮށް، ވަރަށް ގިނަ ފަރާތްތަކުން ހައްދާ އެއްޗެއް ފަތްކޮޕީ، ކޮޕީ ފަތް. މިއަކީ ކޭލްގެ ވައްތަރެއް. އެހެންނަމަވެސް ވަރަށް ކުރިއްސުރެ ރާއްޖޭގަ ހައްދަމުން އަންނަ އެއްޗެއް. ދެން ރާއްޖޭގެ މާހައުލެއްގަ މީގެ މި އޮށެއް ނޫފެދޭ. އެހެންވީމަ، އާންމުކޮށް މަލެއްވެސް ނާޅާ. ދެން ބައެއްފަހަރު މިކަހަލަ ކޭލްގެ ވައްތަރުތައް މާ އެޅިކަމަށްވިޔަސް އޮށެއް ނޫފެދޭ. އެހެންވީމަ، އެ މުޑުވަން އޮށް ލިބުން ދަތި ނޫނީ ނުލިބޭ ކަހަލަ ވައްތަރުތައް ދެން ހަމަ މި ޖެހެނީ އެ ގަހުގެ އެހެން ބައެއް ބޭނުންކޮށްގެން އިތުރުކުރަން. ދެން ގޮފި ރޯކޮށްގެން މި ގިނަކުރެވޭ ގަސްތަކަށް ބަލާއިރުގަ މޭވާގެ ތެރެއިން ޖަނބުރޯލު، ދެން އަލަނާސި، ލިނބޯ، ޕެޝަން ފްރުޓް، މޭބިސްކަދުރު، ޑްރެގަން ފްރުޓް، މިކަހަލަ މޭވާގެ ވައްތަރުތަކަކީ ހަމަ ވަރަށް ފަސޭހައިން މި ގޮފި ރޯކޮށްގެން ނޫނީ ކަޓިންސް ބޭނުންކޮށްގެން ގަސް ގިނަ ކުރެވޭ ވައްތަރުތައް. ދެން ހާބްސްއަށް ބަލާއިރުގަ މި މިންޓް، ދެން ގަނދަކޯޅި، އޮރިގާނޯ، ކޮތަނބިރި، އަސޭމިރުސް، ބިލެއް ކަހަލަ އެއްޗެއްސަށް ބަލާއިރުގަ މީ ހަމަ މި ސޮފްޓް ކަޓިންސް ނޫނީ ލަކުޑި ނުވާ ވައްތަރުތައް މީގެ ތެރޭގަ ގިނައިން މި ހިމެނެނީ. މިކަހަލަ އެއްޗެހި ވެސް ހަމަ މި ވަރަށް ފަސޭހައިން ގޮފިކޮޅެއް އެބަ ބިމަށް ޖަހައިގެން ނޫނީ ފެނަށްލައިގެން ވެސް މީގެ ތެރެއިން ގިނަ ވައްތަރުތައް މި މިންޓް ކަހަލަ ގަނދަކޯޅި، އޮރިގާނޯ، ދެން އޭގެ އިތުރުން ކޮތަނބިރި ކަހަލަ އެއްޗެހި ހަމަ ފެންކޮޅަކަށް ލައިގެން ވެސް ވަރަށް ފަސޭހައިން މޫލެއްވޭނެ. ދެން ފަތްތަރުކާރީގެ ތެރެއިން ކުރިން ފާހަގަކުރި ގޮތަށް ފަތްކޮޕީ، ކަންކުން، ދެން މުރަނގަ. ދެން މި ހަމަ މި ފަހަކަށް އައިސް ހަމަ ދިވެހިންގެ ތެރޭގަ ހަމަ އަޅުމެންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހަމަ ޓްރެންޑަކަށް ވެގެން މި ކުރިއަށްދާ މަސައްކަތެއް ބަގީޗާ ހެއްދުން، މުނިފޫހިފިލުވުމަށާ ބައެއް ފަރާތްތަކުން ވިޔަފާރީގެ ގޮތުގަ. ދެން ބަގީޗާޔާ މިކަހަލަ ބައެއް ގަސްތަކަށް ބަލާއިރުގަ ހަމަ ގޮފި ރޯކޮށްގެން ގިނަ ކުރެވޭ ވައްތަރުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ބޯގަންވިލާ، ފިނިފެންމާ. ދެން މި ދެ ވައްތަރަކީ އެކަމަކު ނިސްބަތުން ގޮފި ރޯކުރަން އުނދަގޫ ދެ ވައްތަރު. ދެން ތަންކޮޅެއް ސަކްސެސް ރޭޓް ދަށް ދެ ބާވަތް މި. ތަންކޮޅެއް ގިނަ ގޮފި ރޯކޮށްގެން މަދު އަދަދެއްގެ ގަސް މި، ގިނަ ގޮފި ބޭނުންކޮށްގެން މަދު އަދަދެއްގެ ގަސް މި ރޯވަނީ. ދެން އެކަމަކު ސާމާ، ދެން މޮސް ރޯސް، ނޫނީ ޑުބާއި ރޯސް، ޖަޕަނީޒް ރޯސް މި ކިޔާ ކަހަލަ މި ބަގީޗާތައް، އޭގެ އިތުރުން ސަކިއުލެންޓްސް، މި ދެން ޖޭސްމިންގެ ހުވަނދުމާ ކަހަލަ، ހުވަނދުމާ ފެމިލީއަށްދާ ވައްތަރުތައް. އޭގެ އިތުރުން މި ބައެއް ކަހަލަ އިންޑޯ ޕްލާންޓްސް، މޮންސްޓެރާ ކަހަލަ، މިހާރު ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުގެ މެދު މި އިންޑޯ ގަސްތައް ނޫނީ ބަގީޗާ ގަސްތައް ހަމަ ގޯތިތެރޭގަ ހައްދަން މި ޝައުގުވެރިވެގެން އުޅޭ. މާނާޅާ އެކަމަކު މި ބަގީޗާ ގަސްތައް އެކި ތަފާތު ކުލަކުލައިގެ ފަތްތައް ލާފަ ހުންނަ. މިކަހަލަ އެއްޗެހި ވެސް ހަމަ މި ގޮފި ރޯކޮށްގެން ވަރަށް ފަސޭހަ އޭގެ ގިނަ ވައްތަރުތައް. ދެން މި ފެންނަނީ ގޮފި ރޯކޮށްގެން މި އިތުރު ކުރާ ބައެއް ކަހަލަ ގަސްތައް. ބައެއް ކަހަލަ ގަސްތަކަކީ މި ހާއްސަކޮށް އިންޑޯ ބައެއް ގަސްތައް އެއީ މި އޭރަލް ރޫޓްސް ކިޔާ ގަސް ގަނޑުގަ ކޮންމެސް މި އޭރަލް ރޫޓްސް އެއަށް މި ކިޔަނީ މި ވައިގެ ތެރޭގަ ހުންނަ މޫ އުފެދޭނެ. ދެން މިކަހަލަ މޫކޮޅެއް ހިމެނޭ ގޮތަށް ގަހުގެ ކުޑަ ތަންކޮޅަކާ އެއްކޮށް ފަތް ނެގީމަވެސް މިކަހަލަ ބައެއް ގަސްތައް ރޯވޭ. ދެން އޭގެ އިތުރުން އަލަނާސި ވެސް ހަމަ ވަރަށް ފަސޭހައިން ގޮފި ރޯ ކުރެވޭ އެއްޗެއް މި. ނޫނީ ކުރި ރޯ ކުރެވޭ އެބަ. އަލަނާސީގެ ކުރީގަ އިންނަ މި ކްރައުން އެ ބޭނުންކޮށްގެން ނޫނީ އަލަނާސި ގަހުގެ ބުޑުން ފަޅާ ކުރި ބޭނުންކޮށްގެން ވެސް ހަމަ ވަރަށް ގާތްގަނޑަކަށް ދެތިން ހަފްތާ ތެރޭގަ އެބަ ރަނގަޅު މިންވަރަކަށް މޫލާ. ގޮފި ރޯކުރުމަށް ބޭނުންކުރެވިދާނެ ބައެއް މީޑިއާތަކަށް ބަލާއިރުގަ މި ރާއްޖޭގެ ބާޒާރުން ފަސޭހައިން ލިބޭ ދެން އަގުގެ ގޮތުން ވެސް ވަރަށް ރަނގަޅު އެއްޗެއް ބޮނބިކުނޑިއަކީ. ދެން އޭގެ އިތުރުން ބޮނބިކުނޑި އަޅާ ކިޔާއިރުގަ ތަންކޮޅެއް މި އަގު ބޮޑު އެއްޗެއް. އެކަމަށް ހަމަ ރަނގަޅު މީޑިއާއެއް ޕާލައިޓް. ދެން މިކަހަލަ ގަހުގެ އެހެން ބައިތައް ބޭނުންކޮށްގެން ގަސް ގިނަ ކުރާއިރުގަ އެބަ ބޭނުންކުރޭ ބައެއް ކަހަލަ މި މޫ އުފެއްދުމަށް އެހީތެރިވެދޭ ބައެއް ކަހަލަ އެއްޗެއް. ދެން މި ހާއްސަކޮށް މޫލައްވަން އުނދަގޫ ބާވަތްތަކަށް މިކަހަލަ އެއްޗެއް އެބަ މުހިއްމުވޭ. ދެން މި ފެންނަނީ ބާޒާރުން އާއްމުކޮށް ލިބެން ހުންނަ ބައެއް ކަހަލަ މި ރޫޓިން ހޯމޯން އެކުލެވޭ ބައެއް ކަހަލަ އެއްޗެއް. ދެން އޭގެ އިތުރުން ހަމަ މި ބައެއް ލިޔެކިޔުންތަކުން ވެސް ފެންނާނެ ފޮނިތޮށީގެ ކުނޑި ނޫނީ ޕައުޑާ ކޮށްފަ. ދެން އެ ގޮފިކޮޅުގަ ހާކައިގެން މޫލުމަށް އެހީތެރިވެދޭ ވާހަކަ. އޭގެ އިތުރުން މި ކާށި ފެން ކަހަލަ އެއްޗެހި. ދެން މި ކަހަލަ އެއްޗިއްސަކީ ވެސް ރޫޓިން ހޯމޯން ކޮންމެވެސް މިންވަރަކަށް ހިމެނޭ އެއްޗެއް. އެކަމަކު މި ކޮމާޝަލްކޮށް ބޭނުން ކުރާ މި ހަމަ ހާއްސަ ރޫޓިން ހޯމޯންގެ އެކުލެވޭ ވަރަށް މި ކަހަލަ ތަކެތީގަ ރޫޓިން ހޯމޯން އެކެއް ނުލެވޭ. އެއަށްވުރެ މާ ބޮޑަށްވެސް މަދު މިންވަރަކަށް މި ހުންނަނީ. އެހެންވީމަ އުނދަގޫ ބާވަތްތައް ގިނަ ކުރާއިރުގަ ހަމަ އެ ކަމަށް ހާއްސަ ރޫޓިން ހޯމޯންއެއް ހޯދުން އެންމެ ބުއްދިވެރިވާނީ. ދެން މި މެކްސިކްރޮޕް މި ގަސްކާނާ، ގުދުރަތީ ގަސްކާނާގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް. އެކަމް ހަމަ މީގަ ހިމެނޭ ބައެއް ކަހަލަ އެސިޑްތަކާ އެންޒައިމްސްތައް އެބަ އެހީތެރިވެދޭ މޫ ލެއްވުމަށް. ދެން މި ރޫޓާ މީ ހަމަ ޕައުޑާއެއް ގޮތަށް ހުންނަ ރޫޓިން ހޯމޯން. ދެން އޭގެ އިތުރުން B1 ސޮލިއުޝަން މީ ދިޔާކޮށް ހުންނަ ހަމަ މޫލުމަށް އެހީތެރިވެދޭ. ދެން އޭގެ އިތުރުން ގަސް ރުވާއިރުގަ ގަހަށް އެ އަންނަ ޝޮކް ނޫނީ މި އެ ސްޓްރެސް ފިލުވާދިނުމަށް. ދެން އޭގެ އިތުރުން ގަސް ރުވީމަ، އާންމުކޮށް ގަސް ރުވާއިރުގަ ނާސަރީއެއްގަ އިނދެފަ މި ގަސް މި ބަދަލު ކުރަނީ މާ ބޮޑަށްވެސް މި ހޫނު ނޫނީ ތަންކޮޅެއް މި އުނދަގޫ މާހައުލަކަށް، ދަނޑުމައްޗަށް މިސާލަކަށް. އެހެންވީމަ އެ ލިބޭ ޝޮކް، އޭގެ އިތުރުން ގަސްތައް ރަނގަޅަށް ގާއިމުވާން އާ މޫތައް ލުމަށް ވަރަށް މި ރަނގަޅު އެއްޗެއް B1 ސޮލިއުޝަން، ވިޓަމިން B1 ކަހަލަ އެއްޗިއްސަކީ. ދެން މި ގަހުގެ ގޮފި ބޭނުން ކުރުމުގެ އިތުރަށް ބައެއް ކަހަލަ ގަސްތައް ފަތް ބޭނުންކޮށްގެން، މި ފަތުގެ ގޮތުގަ އެ ގަހުގަ އުފެދޭ ބައެއް ބޭނުންކޮށްގެން އެބަ ގަސް ގިނަ ކުރޭ. ބައެއް ކަހަލަ ސަކިއުލެންޓްސް ނޫނީ ކެކްޓަސްގެ ވައްތަރުތައް. މި އޭގެ އިތުރުން ސްނޭކް ޕްލާންޓް ކަހަލަ މި ބައެއް ބަގީޗާ ގަސްތައް. ދެން އޭގެ އިތުރުން އަމްބްރެއްލާ ޕާމް މީވެސް ހަމަ ރާއްޖެއަށް މިހާރު ހަމަ ފުދޭވަރަކަށް ފެންނަ އެއްޗެއް. ހަމަ މީގެ ފަތެއް ފެންކޮޅަކަށް ލީމަ ހަމަ މި ނިރުލަނީ. މިކަހަލަ އެއްޗެއް، މިކަހަލަ ވައްތަރުތަކުގަ ހަމަ ފަތުން ވަރަށް ކާމިޔާބުކޮށް އެބަ ގަސް ގިނަ ކުރެވޭ. ދެން ހަމަ މި އަޅުގަނޑުމެން ހަމަ ބައެއް ކަހަލަ ބާވަތްތަކަށް ވަރަށް ބޮޑަށް ހަމަ ލަފާދޭ މި ހާއްސަކޮށް ބައެއް ކަހަލަ މޭވާގެ ވައްތަރުތަކަށް މޫ ލެއްވުން. މޫ ލެއްވުން އާންމުކޮށް މި މާނަ ކުރަނީ މި ގަހުން ކަނޑާނުލާ ގަހުގަ ބައިންދައިގެން އެ ގަހުގެ ގޮތްޕެއްގަ މޫ އުފެއްދުން. ދެން އެއަށް ދިވެހިން ކިޔާ އުޅޭ ވެލިބަނުމޭ. ދެން މި ވެލިބަނުން ނޫނީ ގަހުން ގޮފި ވަކިކޮށްނުލާ މޫ ލެއްވުން މައިގަނޑު ދެ ގޮތަކަށް އެބަ މި ބަހާލާ. އެއްގޮތަކީ ހަމަ ގަހުގެ މަތީގަ އިންނަ ގޮފިގަނޑެއްގަ ހަމަ ވައިގެ ތެރޭގަ މި އެ ގޮފިގަނޑުގެ ތޮށި ކަހާލާފަ ނޫނީ ތޮށިގަނޑު ނައްޓާލާފަ މި ތަންކޮޅެއްގަ ވެލިބަނުން. އަނެއްގޮތަކީ ވަޅުލުން. ދެން ވެލިބަނދެގެން ގިނަ ކުރެވޭ ބައެއް ބާވަތްތަކަށް ބަލާއިރުގަ މި ގޮފި ރޯކޮށްގެން ވެސް އިތުރު ކުރެވޭ މޭވާގެ ތެރޭގަ ހިމެނޭ ޖަނބުރޯލު، ލިނބޯ. ވަރަށް ފަސޭހައިން ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ މޫލާ ވައްތަރުތައް މި. ދެން އޭގެ އިތުރުން އަތަ، ފޭރު، ސަބްދެލި، އަނބު، ދެން އަންނާރު ކަހަލަ ވައްތަރުތައް މި ފަސޭހައިން މޫލެއްވޭ، ވެލިބަނދެގެން މޫލެއްވޭ މޭވާތައް. ދެން މިގޮތަށް ވެލިބަނދެގެން މޫލެއްވުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ހަމަ މި ފޯދިފަ ހުންނަ ގަހަކުން މި ކުރު މުއްދަތެއްގެ ތެރޭގަ މޭވާ ލިބޭ ގޮތަށް ގަހެއް އުފެއްދުން. އެ އެޑްވާންޓޭޖް ނޫނީ އެ ބޭނުން ހާސިލް ކުރުމަށް އާންމުކޮށް މިގޮތަށް ވެލިބަނދެ މޭވާ ގަސްތައް މިއުޅެނީ. ދެން މި ހާބްސްގެ ތެރެއިން ހަމަ މިންޓް، ގަނދަކޯޅި، އޮރިގާނޯ ހަމަ މި ކުރިކޮޅެއް ނޫނީ ގޮފިކޮޅެއް ބޭނުންކޮށްގެން ވެސް އިތުރު ކުރެވޭ އެއްޗެހީގެ ތެރޭގަ ހިމެނޭ މި ބައެއް. މިކަހަލަ ވައްތަރުތައް ހަމަ ވަޅުލައިގެން މި ވަރަށް ފަސޭހައިން އެބަ ރޯކުރެވޭ. ދެން ވަޅުލާގޮތް ކޮންމެސް ވަރަކަށް މި ކުރެހުމަކުން ދައްކާލަދޭނަން ކުރިއަށް މި ސްލައިޑުގަ. ދެން މި ލަކުޑި ގަސްތަކުގެ ތެރެއިން ހިތި، އޮފިއެލެ، މުރަނގަ. ދެން މި ބަނބުކެޔޮ، ބަނބުކެޔޮލަކީ މިހާރު ހަމަ މި ވަރަށް ގިނަ ދިވެހިން ވަރަށް ބޮޑަށް ހައްދަން ބޭނުންވާ، ކިރިޔާވެސް ޖާގައެއް އޮންނަ ބައެއް ފަރާތްތަކުން ވަރަށް ބޮޑަށް ހައްދަން ބޭނުންވާ ބާވަތެއް. ދެން މި ދިވެހިންގެ މެދުގަ ވަރަށް މަގުބޫލު ރަނގަޅު އަގު ލިބޭ އެއްޗެއް ބަނބުކެޔޮލަކީ. ދެން ބަނބުކެޔޮ ގަސް ވެސް މި ގުދުރަތީ ގޮތުން އޭތި ގަސް މި ގިނަވަނީ އާންމުކޮށް މުލުން. ދެން ރާއްޖޭގަ މި ޒަމާނުއްސުރެ މި ހައްދާ ބަނބުކެޔޮލުގެ ވައްތަރަކީ އޮށް އަޅާ ވައްތަރެއް ނޫން. އެހެންވީމަ މި ބަނބުކެޔޮ ވެސް ހަމަ ވަރަށް ފަސޭހައިން އެބަ ގިނަ ކުރެވޭ މި ވެލިބަނދެގެން. ދެން ބަނބުކެޔޮ އާންމުކޮށް ވެލިބަނދެ އުޅޭގޮތް ނޫނީ މޫ ލައްވާގޮތް ކުޑަކޮށް ތަފާތު. ދެން މި ބަގީޗާގެ ތެރެއިން ބޯގަންވިލާ ނޫނީ ފިނިފެންމާ ގޮފި ރޯކޮށްގެން މި މޫލައްވަން އުނދަގޫ އެއްޗެއް، ގޮފި ވަކިކޮށްގެން، ގަހުން ވަކިކޮށްގެން އިންދައިގެން މޫލައްވަން އުނދަގޫ އެއްޗެއް ހަމަ ވެލިބަނދެގެން ވަރަށް ފަސޭހަ ބޯގަންވިލާ ފިނިފެންމާ. އޭގެ އިތުރުން ސާމާ، ދެން ހުވަނދުމާގެ ވައްތަރުތައް. ދެން މި ފެންނަނީ މި ވެލިބަންނައިރުގަ އެންމެ އާދައިގެ ގޮތް، ހާއްސަކޮށް ވާކޮށް މާބޮޑަށް ލަކުޑި ނުވާ ގޮފި ހުންނަ ކަހަލަ ގަސްތަކުގަ މިގޮތަށް މި ގަހުގެ ތެރޭގަ ހުންނަ ގޮފި ލަނބާލާފަ ބިމުގަ ވަޅުލައިގެން މި މޫލެއްވިދާނެ. މި ކުރެހުމުން ފެންނަ ގޮތަށް މި ވަޅު ޖައްސާލާފަ ކޮންމެސް ކަހަލަ އެއްޗެއް ބޭނުންކޮށްގެން އޭތި މައްޗަށް ނާރާ ގޮތަށް ހައްޔަރުކޮށްލާފަ ދެން އެ ދިމާއަށް ވެލިއަޅާ ކަވަރުކޮށްލާނީ. މިއަށް މި ކިޔަނީ ސިމްޕަލް ލޭޔަރިން. އެންމެ އާދައިގެ ނޫނީ ފަސޭހަ ގޮތް. ދެން އޭގެ އިތުރުން މި ދެން މި ފެންނަނީ މައުންޓް ލޭޔަރިން. ގަސް ބުޑުގަ ފަސް ފުންޏެއް ޖަހަނީ. ކޮންމެސް ވަރަކަށް ތޮށި، ބައެއް ކަހަލަ ގަސްގަހުގަ މިގޮތަށް މި މައުންޓް ލޭޔަރިން ހަދާއިރު ކޮންމެސް ވަރަކަށް ތޮށި ކަހާލެވޭނެ. ދެން އަނެއްބައި ގަސް ތޮށި ކަހާ ނުލިޔަސް ހަމަ މި މޫލާނެ. ދެން މި ތަންކޮޅެއް ސައިޒުން ބޮޑު ގަހެއް އެއްތަނުން އަނެއްތަނަށް ބަދަލު ކުރާއިރުގަ އެ ގަހުގަ ކުރިން އުފެދިފަ ހުރި މުލުގެ ސިސްޓަމް މާ ބޮޑިއްޔާ މި ކުރެވިދާނެ ކަމެއް އެއީ މި ވަކިން ތަންކޮޅެއް ނިސްބަތުން ކުޑަ މުލުގެ ސިސްޓަމެއް އުފައްދާލަން. މިގޮތަށް ކަންތައް ކުރެވިދާނެ. ދެން މި ފެންނަނީ ހަމަ އެއާ ލޭޔަރިން، ވައިގެ ތެރޭގަ ގަހުގެ ގޮފިގަނޑެއް. ދެން މިގޮތަށް މޫލައްވާއިރުގަ އެކި ގޮތްގޮތަށް ކަނޑާ އެބަ އުޅޭ. ދެން ގަހުގެ ތޮށިގަނޑު އެއްކޮށް ކަނޑާލައިގެން މޫލެއްވީމަ، މި މޫލައްވަން އުނދަގޫ ބައެއް ކަހަލަ ބާވަތްތައް ކުރިން ފާހަގަކުރި ގޮތަށް ބަނބުކެޔޮ މި ޖެހެނީ މި ގަހު ގޮފިގަނޑުގެ ދެބައިކުޅަ އެއްބައިވަރުގަ މިހެން ކަނޑާލަން، ދަށްފަރާތުން ކަނޑާލާނެ. ކަނޑާލާފަ އެ ދޭތެރޭގަ ކޮންމެސް ކަހަލަ ދަނޑިކޮޅެއް ކަހަލަ އެއްޗެއް ތާށިކޮށްލާފަ، ދުރުވާ ގޮތަށް ތާށިކޮށްލާފަ، ދެން މި ވަންނަނީ. މިކަހަލަ ގޮތަކަށް މި ލޭޔަރިން ހަދާ އެބަ އުޅޭ ނޫނީ މޫލައްވާ އެބަ އުޅޭ. ދެން މޫލެއްވުމަށް ބޭނުންކުރެވިދާނެ ބައެއް މި ރަނގަޅު މީޑިއާތަކަށް ބަލާއިރުގަ ބޮނބިކުނޑި މީ އެއް މީޑިއާ. ދެން އޭގެ އިތުރުން ހަމަ ރާއްޖޭގެ ބާޒާރުން މިހާރު މި އާންމުކޮށް ފެންނަ އެއްޗެއް ޕީޓް މޮސް. މި ހަމަ މި ސްޕެގްނަމް ކިޔާ މި ގަހެއް، ވިނައެއް ފާޑުގެ ގަހެއް މީތި ހިއްކާފަ މި ހުންނަނީ. މި ރަނގަޅު މީޑިއާއިން ހަމަ. ދެން މި މައުޟޫޢާ ބެހޭ ގޮތުން މި މައުލޫމާތުތައް ނިންމާލުމުގެ ކުރިން ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވާ މި ދެތިން ޕޮއިންޓް. ސިއްހަތު ރަނގަޅު ކުދި ގަސްތަކެއް އުފެއްދިއްޖެނަމަ ހާސިލްވާނެ ކަންތައްތައް. ފުރަތަމަ ކަމަކީ ގަސް ހެއްދުމަށް ކުރަންޖެހޭ ހޭދަ ކުޑަކުރެވޭނެ. މި ރަނގަޅު، ސިއްހަތު ރަނގަޅު ނޫން ގަހެއް އިންދަން ލިބިއްޖެ ކަމަށް ވެއްޖެޔާ އެ ގަހަށް މި އަބަދުވެސް ބަލިޖެހުމުގެ ފުރުސަތު ބޮޑުވާނެ ސިއްހަތު ރަނގަޅު ގަހަކާ އަޅާ ކިޔާއިރުގަ. އެހެންވީމަ އެ އެކި މަރުހަލާތަކުގަ އެ ގަހަށް ކުރަންޖެހޭ ހޭދަ ވަރަށް ބޮޑަށް އެބަ ބޮޑުވޭ، އެންމެ ސިއްހަތު ރަނގަޅު ނޫން ގަހެއް އިންދަން ލިބިއްޖެ ކަމަށް ވެއްޖެ. އެހެންވީމަ މި ޖުމްލަކޮށް ދަނޑުވެރިކަމަށް ކުރަންޖެހޭ ހޭދަ ކުޑަކުރެވޭނެ ސިއްހަތު ރަނގަޅު ކުދި ގަސްތަކެއް އުފެއްދިއްޖެއްޔާ. ދެން ކުރަންޖެހޭ މަސައްކަތާ ހޭދަ ކުރަންޖެހޭ ވަގުތު ކުޑަވެގެންދޭ. ދެން ހަމައެކަނި ހަރަދު މި ކިޔަނީ ބައްޔެއް ޖެހުނީމަ އެ ބަލި ކޮންޓްރޯލް ކުރަން ދާ، އެ ބޭސް ގަތުމަށް ދާ ހަރަދެއް ނޫން. މީހާގެ ވަގުތަކީ ވެސް ހަމަ ހަރަދު. އޭގެ އިތުރުން ކުރަންޖެހޭ މަސައްކަތް ދެގުނަ ބުރަވެގެން ދިޔުން. ދެން އާހިރު ނަތީޖާއަކަށް މިވަނީ ހަމަ ރަނގަޅު ގަސްތަކެއް ނޫނީ ރަނގަޅު މުޑުވަކެއް ހިޔާރުކޮށްގެން ރަނގަޅު ގަސްތަކެއް އުފެއްދިއްޖިއްޔާ ދަނޑުގެ އުފެއްދުންތެރިކަން އެބަ އިތުރުވޭ. އަދި މި އެ ވިއްކާގެން ލިބޭ އާމްދަނީ ހަމަ ދަނޑުގެ އުފެއްދުންތެރިކަން އިތުރުވެފަ، ފެންވަރު ރަނގަޅު މޭވާއެއް ނޫނީ ތަރުކާރީއެއް މާކެޓަށް ނެރެވުނީމަ އެބަ ލިބޭ އާމްދަނީގެ މިންވަރު މަތިވޭ. މީ ޖުމްލަކޮށް މި މައުޟޫގަ މި ހިމަނާލާފަ ހުރި މައުލޫމާތުތަކަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.